Good evening, sisters and brothers, and welcome this evening to the Sinclair Thompson lectures once again. ครับสวัสดีสุภาพบุรุษสุภาพสตรีทุกท่านนะครับแล้วก็ยินดีต้อนรับสู่การบรรยายซินแคลร์ทอมสันอีกครั้งหนึ่งในค่ำคืนนี้ We welcome back those of you who are with us last evening, and also we welcome those of you who are not able to join us last evening. We're glad that you're here with us tonight. ยินดีต้อนรับกลับมานะครับสำหรับท่านที่มาในเมื่อคืนที่ผ่านมาแล้วก็บางท่านที่ได้มาคืนนี้เป็นครั้งแรกThe theme of the Sinclair Thompson lectures this year is the religious perspectives on disability. หัวข้อของการบรรยายซินแคลร์ทอมสันในปีนี้คือมุมมองของศาสนาต่างๆเกี่ยวกับความพิการ As we all know in our society at large and in our communities at small, oftentimes people with disabilities are living on the margins. อย่างที่เรารู้นะครับไม่ว่าจะเป็นสังคมในภาพรวมหรือในชุมชนเล็กๆคนที่มีความพิการมักจะอยู่ในชายขอบของกลุ่มของสังคม And as Dr. Rhodes pointed out for us last night, we see them as abnormal. เหมือนดังที่ดร. Rhodes นะครับได้บรรยายเมื่อคืนนี้พวกเราก็มองคนเหล่านั้นว่าผิดปกติ But our challenge for you this year with the Sinclair Thompson lectures is maybe to shift our thinking a little bit in terms of how we understand, how we relate with, how we view.Our sisters and brothers who live with disabilities. ดังนั้นสิ่งที่ท้าทายในการบรรยายซินแคลร์ทอมสันในปีนี้ก็คือว่าเราน่าจะเปลี่ยนมุมมองในการที่เราจะมองพี่น้องเหล่านั้นที่มีความพิการและการที่เราเองจะตอบสนองต่อพวกเขา Maybe not as people who are lesser than or people who are not normal, but as people. คือแทนที่จะมองว่าเป็นคนที่ไม่ปกติเป็นคนที่ต่ำต้อยกว่าเราแต่ว่ามองเขาในฐานะที่เป็นมนุษย์ด้วยกันTo that end, this year we want to take a look at disabilities from three different religious perspectives. เราเหตุนี้ในค่ำคืนวันนี้เราจะมาพิจารณาความพิการจากมุมมองของสามศาสนาด้วยกัน Last evening, Dr. Rhodes presented for us a broad stroke picture of disabilities from a religious perspective, a legal perspective, and from a social perspective. เมื่อคืนดร. Rhodes ก็ได้อธิบายเรื่องความพิการจากมุมมองของกฎหมายของสังคมและก็ของศาสนาต่างๆในภาพกว้างๆ Shortly he will give us a brief review of his presentation last night but to that this evening Prat Mahabun Choi is here with us who will add a Buddhist perspective on disabilities and Imam Tanalat is also here with us this evening who will add an Islamic perspective on disabilities อีกสักครู่หนึ่งดร. Rhodes จะมีโอกาสได้สรุปสิ่งที่ท่านบรรยายเมื่อคืนนะครับสั้นๆและในวันนี้เราก็มีความชื่นชมยินดีที่จะต้อนรับพระมหาบุญช่วยที่จะได้กรุณาบรรยายจากมุมมองของพุทธศาสนาแล้วก็อิหม่ามธนรัตน์นะครับที่จะได้กรุณาบรรยายจากมุมมองของอิสลาม And so to that end our hope is that we will also be able to now come back with questions deep questions that you might have other questions you might have on this topic to engage with us in the conversationและในตอนท้ายทุกท่านก็จะมีส่วนร่วมตั้งคำถามมีโอกาสที่จะมีการอภิปรายร่วมกันเกี่ยวกับหัวข้อนี้ And our hope is not that you leave here with answers tonight but hopefully with new questions แล้วก็ความหวังก็คือว่าเราอาจจะไม่ได้กลับออกไปด้วยได้คำตอบของทุกคำถามแต่กลับไปพร้อมกับคำถามใหม่ๆ And so let us begin I'd like to invite our speakers to come forward and have a seat at the table งั้นอยากจะเริ่มต้นในการเชิญวิทยากรทั้ง3ท่านที่ได้กรุณาขึ้นมาข้างบนแล้วก็นั่งในบริเวณตรงกลางของเวทีนะครับ So friends it's wonderful to have you here with us this evening. Thank you for joining us at the Sinclair Thompson Lectures. ก็เป็นความชื่นชมยินดีนะครับที่จะต้อนรับวิทยากรทั้ง3ท่านที่จะมาอยู่ร่วมกันในการบรรยายซินแคลร์ทอมสันในค่ําคืนวันนี้ We look forward to what you have to share with us and the perspectives you will bring to challenge usand to encourage us แล้วก็อยากที่จะตั้งหน้าตั้งตาที่จะฟังนะครับสิ่งที่ท่านจะหนุนใจเราแล้วก็ท้าทายเราในค่ําคืนนี้ Well to begin with Dr. Rhodes can you maybe just briefly share with us an overview of what you shared with us last night ครับก่อนอื่นก็อยากจะขอดร. Rhodes นะครับที่จะได้กรุณาสรุปสิ่งที่ได้บรรยายเมื่อคืนนี้ให้เราฟัง So if you were here yesterday hopefully this is familiar if not maybe we'll experience it anewสำหรับท่านที่มาเมื่อคืนนะครับก็หวังว่าสิ่งที่จะสรุปอีกสักครู่หนึ่งเนี่ยจะเป็นสิ่งที่ท่านคุ้นเคยนะหรือไม่อาจจะออกมากลายเป็นเรื่องใหม่เลยนะครับ
So briefly, I spoke a little bit about different conceptions of or understandings of disability. ครับเมื่อค่ำคืนที่ผ่านมาก็พูดถึงมุมมองที่แตกต่างกันออกไปเกี่ยวข้องกับความเข้าใจที่ต่างกันนะเกี่ยวข้องกับความพิการ And I talked about a couple different models, so a medical model, a social model, and then different religious understandings. ก็พูดถึงมุมมองทั้งทางการแพทย์ทางสังคมแล้วก็เป็นความเข้าใจที่หลากหลายเกี่ยวข้องกับความพิการAnd the medical model focuses on individual impairment, things that are different from a typical human being in terms of function. มุมมองทางการแพทย์นะครับก็มองถึงเน้นปัจเจกชนในความแตกต่างกันแล้วก็ความสามารถที่จะทำได้หรือว่าไม่ได้ So someone has a spinal cord injury and they're unable to walk. That's in the contrast to a typical human being who can walk. บางคนที่มีปัญหานะครับที่ระบบกระดูกสันหลังทำให้ไม่สามารถที่จะเดินได้ก็มีการมองว่าโอ้เขาแตกต่างจากคนปกติที่เดินได้ But it turns out disability is also a feature of how we interact with our environment and how society treats us. แต่ว่าความพิการเนี่ยก็เกี่ยวข้องกับการที่เราเองเกี่ยวข้องกับสภาพแวดล้อมอย่างไรคนในสังคมปฏิบัติต่อเราอย่างไร So if for example a building has elevators or ramps then even if you use a wheelchair you can still access it. ยกตัวอย่างเช่นถ้าอาคารมีทางลาดมีลิฟต์คนที่แม้จะใช้รถเข็นนะครับก็สามารถที่จะเข้าถึงได้ทุกส่วนของอาคาร But if not you can experience that built environment as disabling as causing you being unable to access services or things inside the building แต่ว่าถ้าไม่มีสิ่งอำนวยความสะดวกเหล่านั้นเนี่ยก็จะทำให้เราไม่สามารถที่จะเข้าไปสู่ทุกพื้นที่ได้อย่างที่ควรจะเป็นAnd so the social model or understanding of disability focuses on the way we interact with our environment. นี่คือภาพของมุมมองทางสังคมเกี่ยวข้องกับความพิการว่าเราเองเนี่ยสามารถมีความเกี่ยวข้องกับสภาพทางสังคมสภาพแวดล้อมได้อย่างไรบ้าง And so I told a couple stories about two of my friends. แล้วก็เล่าเรื่องของเพื่อนของผมให้ฟังนะครับ One of them who has Down syndrome.คนหนึ่งก็มีดาวซินโดรม and one who's on the autism spectrum อีกคนนึงก็มีเป็นออทิสติกนะครับมีภาวะออทิสติก and it turns out that depending on the society we live in those differences may be significantly difficult for us to experience or they may be more or less just different not a big deal และสภาพเหล่านั้นเนี่ยมันก็ขึ้นอยู่กับสังคมช่วงเวลาที่เรามีชีวิตอยู่ในบางเวลาเนี่ยอาจจะไม่ใช่เรื่องใหญ่เลยที่มีสภาวะเหล่านั้น So my friend Josh who has Down syndrome wouldn't have a problem in an agricultural society or community whereas he has more difficulty in an industrial society like the one we live in the modern west อย่างเพื่อนผมที่ชื่อ Josh เนี่ยอาการดาวซินโดรมของเขาเนี่ยก็จะไม่เป็นอุปสรรคเลยถ้าเขามีชีวิตอยู่ในสังคมเกษตรกรรมเมื่อหลายร้อยปีมาแล้วแต่ว่าเขาจะมีปัญหาถ้ามีชีวิตอยู่ในสังคมของเราในปัจจุบัน Whereas by contrast my friendJoseph, who has autism, is maybe able to flourish in a certain society with certain technical requirements, and he can code computers. But he wouldn't have done very well in an agricultural community 200 years ago. But a friend who is Joseph, who is autistic, he can still have a good life in the current world, in terms of things like computers and things like that, which are differentในโลกของเกษตรกรรมในอดีต So the point here is that the way we define disability depends on our environment, on our social understandings, and it turns out our religious background plays a role in that. เพราะฉะนั้นนอกจากการที่เราจะมอง So when we think about disability, there are different definitions. เมื่อเราคิดถึงความพิการก็มีคำจำกัดความความเข้าใจหลายอย่าง And that's affected by our society, by our culture, by our environment. ก็ได้รับอิทธิพลจากสภาพแวดล้อมของเราสังคมของเราวัฒนธรรมของเรา And also our religious backgrounds, our religious perspectives. และจริงๆแล้วมุมมองทางศาสนาของเราก็ส่งผลต่อมุมมองความเข้าใจเกี่ยวข้องกับความพิการด้วย And in some of the religions that we come from, disability is seen as a result of a curse or some kind of social stigma or a taboo. ในบางธรรมเนียมความเข้าใจทางศาสนาก็อาจจะมองว่าเป็นเรื่องของสิ่งที่น่าละอายเป็นคำสาปเป็นสิ่งที่ต้องห้าม But also mixed in with that is stories about people with disabilities who are valued by society, who participate in our religious contexts in different ways. แต่ว่าในศาสนาต่างๆก็
มีการเปิดโอกาสให้ผู้พิการได้มีส่วนร่วมในลักษณะที่หลากหลายด้วยเหมือนกัน So think about prophets who are blind. They aren't able to visually see, but they have spiritual insight into their environment. ยกตัวอย่างของผู้เผยพระชนะที่อาจจะมองไม่เห็นแต่ว่าสามารถมองเห็นความจริงในฝ่ายวิญญาณก็สามารถที่จะมีส่วนสำคัญในชุมชนของเขา So we'll spend some more time today talking about those different religious perspectives on disability. และในวันนี้ก็เป็นโอกาสดีที่เราเองจะได้เรียนรู้จากศาสนาต่างๆเกี่ยวข้องกับความพิการ But yesterday I also talked about some of the legal frameworks that we share around the world. แล้วก็เมื่อคืนก็พูดถึงกรอบแนวคิดทางกฎหมายที่เราเองทั่วโลกเนี่ยก็มีส่วนด้วยกัน And how language of rights and autonomy and dignity ก็พูดถึงภาษาที่เราพูดเกี่ยวข้องกับสิทธิมนุษยชนเกี่ยวข้องกับคุณค่าเกี่ยวข้องกับศักดิ์ศรีของมนุษย์ which are largely Western in origin and talked about in different conventions from the United Nations ก็ได้พูดถึงสิ่งที่เกิดขึ้นนะครับในประเทศตะวันตกสิ่งที่สหประชาชาติได้มีอนุสัญญาเกิดขึ้น have influenced our different societies particularly in Thailand where the constitution picks up that language andreflects it into a Thai context. แล้วก็ส่งผลต่อในประเทศต่างๆซึ่งประเทศไทยเราเนี่ยก็มีกฎหมายมีพระราชบัญญัติต่างๆที่เกี่ยวข้องกับสิทธิของผู้พิการ So from a legal perspective, people with disabilities have equal rights. ดังนั้นในแง่กฎหมายเนี่ยผู้พิการก็มีสิทธิเท่าเทียมกับคนอื่นๆ But of course, if you've spent much time with people affected by disabilities, you realize that's not how they experience daily life.แต่แน่นอนครับเมื่อเราได้ใช้เวลามากพอกับผู้พิการเราจะพบว่านั่นไม่ใช่สิ่งที่เกิดขึ้นจริงในชีวิตประจำวันของพวกเขา So people with disabilities don't have equal access to education, to finance, to community. เขาเองไม่ได้มีเสรีภาพในเรื่องของการศึกษาในเรื่องของทางเศรษฐกิจหรือว่าการที่จะมีส่วนร่วมในชุมชนกิจกรรมต่างๆของชุมชนThat in many of our cultures, people with disabilities are on the margins. They're some of the most vulnerable populations around the world. เพราะฉะนั้นในวัฒนธรรมส่วนใหญ่เนี่ยผู้พิการก็จะอยู่ชายขอบของสังคมเป็นคนที่อยู่ในกลุ่มเสี่ยง So how does that change? How does that change is the question. สิ่งเหล่านี้จะเปลี่ยนแปลงได้อย่างไรนี่คือคำถาม And I shared a little bit from my own perspective as a Christian about where I think some of the religious resources for a different understanding.Come from. แล้วก็อาจารย์เบนก็ได้แบ่งปันนะครับจากจุดยืนของอาจารย์ที่เป็นคริสเตียนเนี่ยว่ามีความเข้าใจเกี่ยวกับความพิการที่มาเนี่ยมาจากไหน So I want to share briefly about that, and then I'll turn it over to the rest of the panel. เพราะฉะนั้นในคืนนี้เขาอยากจะแบ่งปันสั้นๆแล้วหลังจากนั้นก็จะให้ท่านอื่นได้มีโอกาสได้พูดด้วยนะครับ So briefly.Because I could talk about this for a lot longer. ก็ต้องย้ำว่าจะสรุปสั้นๆนะเพราะไม่งั้นเดี๋ยวต้องบอกตัวเองนะไม่งั้นจะพูดยาวนะฮะ From a Christian perspective, people with disabilities are created in the image of God, just like anyone else. ในมุมมองของคริสเตียนผู้ที่มีความพิการก็เป็นมนุษย์ที่ถูกสร้างขึ้นมาตามพระฉายาของพระเจ้าเหมือนกับมนุษย์คนอื่นๆ And though some elements of the Christian tradition have tried to define the image of God in terms of what you can do, your capacities or your abilities.แต่บางทีเนี่ยก็มีมุมมองบางมุมมองของคริสเตียนที่พยายามอธิบายการมีพระฉายาของพระเจ้าว่าหมายถึงความสามารถในการทำบางสิ่งบางอย่างได้ A better way to put it is that that's an expression of the relationship that we have with God that God chooses to enter into relationship with us แต่ความเข้าใจที่น่าจะเหมาะสมมากกว่าเนี่ยก็คือการมองว่าการมีพระฉายาของพระเจ้าเนี่ยคือการที่เราสามารถมีความสัมพันธ์กับพระเจ้าได้And that it's not a statement of our capacities, but it's an ontological statement about who we are. มันไม่ใช่ขึ้นอยู่กับความสามารถของเราแต่เพราะว่าเราเป็นคนที่พระเจ้าสร้างมามีพระฉายาของพระองค์ And there are glimmers throughout the, from a Christian perspective, the Old Testament. There are glimmers of equality and protection within the legal framework and the prophetic literature. แล้วก็ในพันธสัญญาเดิมก็มีการกล่าวถึงความเสมอภาคการที่จะปกป้องซึ่งกันและกันในภายใต้ธรรมบัญญัติของพระเจ้า And in a few passages particularly in the book of Isaiah there are glimpses of this future redemption where people with disabilities are either healed or brought into the kingdom without being healed แล้วก็มีการทํานายภาพในอนาคตยกตัวอย่างเช่นในหนังสืออิสยาห์ที่อาจจะพูดถึงการที่ผู้พิการได้รับการรักษาให้หายหรือการที่ผู้พิการได้มีส่วนในอาณาจักรของพระเจ้าแม้อาจจะไม่รับการรักษาในฝ่ายร่างกาย
And for Christians, the true revelation of the identity of God and his nature shows up in the person of Jesus Christ. สําหรับคริสเตียนการสําแดงของพระเจ้าที่ชัดเจนที่สุดก็คือผ่านทางองค์พระเยซูคริสต์ And it turns out Jesus loves spending time with people on the margins. และน่าสนใจว่าพระเยซูมักจะใช้เวลากับคนที่อยู่ชายขอบของสังคม And he gets in trouble for that in the New Testament. แล้วก็พบว่าพระองค์ก็ทําให้ถูกโจมตีจากผู้นําทางศาสนาในเวลานั้นBut he particularly spends time with people affected by what we now call disability. แล้วก็เราจะพบว่าบ่อยครั้งที่พระองค์ใช้เวลากับคนที่ปัจจุบันเนี่ยเราจะเรียกคนเหล่านั้นว่าคนพิการ Even though the word disability doesn't show up anywhere in scripture. เพราะจริงๆแล้วเนี่ยในพระคัมภีร์ไม่มีคําว่าคนพิการหรือว่าความพิการ We just have language about particular impairments. แต่มีการพูดถึงความบกพร่องทางร่างกายต่างๆ So there's a couple of stories and I won't take all of our time to tell more of them but I'll just talk about two.จะมีหลายเรื่องนะครับแต่อยากจะพูดถึงแค่2เรื่อง They both show up in Luke, the Gospel of Luke. เรื่องแรกปรากฏในพระกิตติคุณลูกา The first one is in Luke 10. It's the story of the Good Samaritan. ในลูกาบทที่10นะครับเรื่องแรกก็เป็นคําอุปมาเรื่องชาวสมาเรียใจดี So Jesus is answering a question from a lawyer. พระเยซูก็ตอบผู้ที่เชี่ยวชาญทางกฎหมายหรือว่าเหมือนกับทนายนะ I won't make any lawyer jokes. ก็แต่ว่าไม่ได้ว่ามาล้อทนายที่นี่นะBut the lawyer says, "What do I have to do to be saved?" เขาบอกว่าข้าพระองค์จะทำอย่างไรที่จะได้รับความรอดได้ Jesus says, "Well, what does the law tell you?" พระเยซูก็ถามว่าแล้วธรรมบัญญัติบอกสอนอย่างไร Love God and love your neighbor. เขาก็สรุปว่ารักพระเจ้าแล้วก็รักเพื่อนบ้าน Well, who's my neighbor? เขาก็ถามพระเยซูว่าแล้วใครเป็นเพื่อนบ้านของข้าพระเจ้า And Jesus tells the story of the Good Samaritan. พระเยซูก็เลยเล่าเรื่องของชาวสมาเรียใจดี And it's interesting because the man at the center of the story.แล้วก็ที่น่าสนใจก็คือผู้ชายที่เป็นจุดร่มต้นของเรื่องเนี่ย is beaten and left for dead ก็เป็นคนที่ถูกทุบตีแล้วก็ถูกทิ้งไว้ให้ตาย so at least temporarily he's disabled เพราะจริงๆแล้วเนี่ยอย่างน้อยก็ในช่วงขณะนั้นน่ะเขาเองเป็นคนพิการ and the odds are good that if you've been beaten and left for dead you're going to have some lifelong problems แล้วก็เป็นไปได้คนที่เคยถูกทุบตีเกือบตายเนี่ยคงจะมีอาการที่จะเหมือนกับว่าการเจ็บป่วยที่จะอยู่ไปกับตัวเองยาวนานเนี่ยนะ It turns out this person with at least temporarily acquired physical disabilities แต่อย่างน้อยที่สุดเราก็พูดได้ว่าเขาเนี่ยเป็นผู้พิการในระยะเวลานั้น He has some amazing powers by doing nothing he reveals the character of those around him ซึ่งจากพระคัมภีร์ตอนนี้เราเห็นว่าแม้ว่าผู้พิการคนนั้นเนี่ยไม่ได้ทําอะไรเลยเขาเองสามารถที่จะสําแดงถึงท่าทีที่อยู่ภายในใจของผู้คนที่อยู่รอบข้างเขาได้Because the religious elite, the Levites, the Pharisees, they all cross the road to avoid him. เพราะเราเห็นผู้นำทางศาสนาในเรื่องนี้ที่เดินข้ามอีกฝั่งหนึ่งของถนนเพื่อจะหลีกเลี่ยงผู้ชายผู้พิการคนนี้ But the person who cares for him is a member of a despised religious minority. แต่คนที่มาแสดงความห่วงใยเขาเนี่ยกลับกลายเป็นคนที่มีต่างศาสนาและเป็นคนที่ถูกชาวยิวเนี่ยกันออกไปจากสังคม So as with most of Jesus's parables, it makes us uncomfortable.เพราะฉะนั้นคนส่วนใหญ่ที่ฟังเรื่องนี้ก็รู้สึกว่าไม่ค่อยสบายใจ Because not only is this person who we as Jews in the story or us maybe as Christians today think of as not quite the right religious background เพราะว่าคนที่ฟังไม่ว่าจะเป็นชาวยิวในอดีตหรือว่าพวกเราที่คริสเตียนในปัจจุบันฟังแล้วก็รู้สึกว่ามันไม่ค่อยเป็นไปตามธรรมเนียมเท่าไหร่ The Samaritan is the hero of the story he's the one who loved his neighbor คนที่เป็นฮีโร่ในเรื่องนี้กลับกลายเป็นชาวสมาเรียBut who's his neighbor? But who is his neighbor? แต่ว่าเพื่อนบ้านที่ในเรื่องที่พระเยซูเล่าเนี่ยคือใครครับ His neighbor is the person with a disability. เป็นคนพิการ So that's how Jesus illustrates the question, what do you need to do to be saved? You need to love your neighbor. Who's your neighbor? Person with a disability. เพราะในภาพนี้เราเห็นว่าเมื่อมีคำถามว่าจะทำอย่างไรเพื่อได้ความรอดพระเยซูบอกว่ารักพระเจ้ารักเพื่อนบ้านใครเป็นเพื่อนบ้านในเรื่องนี้คือคนพิการNow, if you're anything like me, you didn't grow up hearing the story told that way. If you're from a Christian background, และเชื่อว่าหลายๆคนคงเหมือนกับข้าพเจ้าที่ว่าไม่เคยได้ยินการเทศนาจากพระคัมภีร์ตอนนี้แล้วก็บอกว่าผู้ชายในเรื่องเนี่ยคือคนพิการ But it's fascinating because Luke loves telling stories about how Jesus interacts with people on the margins. แต่จริงๆแล้วถ้าเราสังเกตให้ดีเนี่ยอาจารย์ลูกาจะเขียนบ่อยๆว่าพระเยซูชอบใช้เวลากับคนที่อยู่ชายขอบของสังคม And I'll just tell one more story and then we'll wrap it up becauseThere's more, but จะเล่าอีกเรื่องหนึ่งนะครับจริงๆมีหลายเรื่องเลยแต่ว่าเนื่องจากเวลา So a couple chapters later in Luke 14. อ่านต่อไปในบทที่14ในพระธรรมลูกา Jesus
is called to a dinner where he's going to be examined for his religious orthodoxy. ก็พระเยซูถูกเชิญไปในงานเลี้ยงนะแต่จริงๆแล้วเนี่ยคนที่เชิญไปก็กำลังจะจับผิดพระเยซูนั่นเอง And he tells a couple stories. แล้วพระเยซูก็เล่าเรื่องหลายๆเรื่อง About great feasts, about wedding banquets. พงเล่าเรื่องของงานเลี้ยงใหญ่ And he has this famous phrase where if you want to be first, you're going to be last. So don't seek out the position of honor because you might get moved to the bottom of the table.แล้วพระเยซูก็มักจะสอนนะว่าใครที่อยากเป็นคนต้นเนี่ยต้องไปเป็นคนสุดท้ายเพราะว่าถ้าท่านพยายามที่จะไปเป็นคนแรกเนี่ยในที่สุดอาจจะถูกกับตลับปัดไปเป็นคนสุดท้าย Because at a wedding feast the place of honor is carefully defined it's where the bride and groom's parents sit เพราะว่าในสมัยนั้นเนี่ยการที่นั่งที่มีเกียรติเนี่ยก็จะถูกกำหนดไว้อย่างชัดเจนอย่างเช่นเจ้าบ่าวเจ้าสาวพ่อแม่ต่างๆ And if you make your way and take grandma's place you're going to get moved down to the end of the table ยกตัวอย่างเช่นไปดันไปนั่งที่ของคุณย่าคุณยายนะของเจ้าบ่าวเจ้าสาวก็จะโดนไล่ไปนั่งที่อื่นเป็นต้น And that's going to be embarrassing โอ้แล้วก็จะน่าอายใช่มั้ยครับ But if you sit in the back and the bride sees you and says no come up we have a space for you at the table แต่ถ้าไปนั่งข้างหลังสุดนะครับแล้วก็เจ้าภาพก็มาเชิญมานั่งข้างหน้าสิ Right the kingdom of God doesn't look like what we expectedเพราะฉะนั้นแผ่นดินของพระเจ้าเนี่ยก็ไม่ได้เป็นไปเหมือนที่เรามักจะคาดหมายไว้ upside down แต่เป็นสิ่งที่ตรงกันข้ามเลยทีเดียว it reverses our expectations เป็นสิ่งที่ตรงข้ามกับความคาดหวังของเรา and Jesus is telling the story to the Pharisees who thought they knew what God was going to do แล้วพระเยซูก็เล่าเรื่องหนึ่งให้สำหรับฟาริสีที่คิดว่าพระเจ้าจะทำอะไร but he tells the story just after healing someone affected by what we now call disability ซึ่งหลังจากพระองค์เล่าเรื่องเนี่ยหลังจากที่พระองค์เพิ่งรักษาคนพิการคนหนึ่งAnd then Jesus doesn't take the opportunity to just calmly move out of this awkward situation. แต่พระเยซูก็ไม่ใช่ว่าค่อยๆหลบออกไปจากสถานการณ์นั้น Instead he tells a more offensive story. แต่ว่าเล่าเรื่องที่ทําให้ผู้นําศาสนาในวันนั้นยิ่งไม่พอใจมากขึ้นอีก So most of us when we throw a party we invite people who are going to give something back to us. ส่วนใหญ่พวกเราจะมีงานเลี้ยงใหญ่แล้วก็มักจะเชิญคนที่จะให้บางอย่างกลับคืนมากับเรา Right you invite a business partner or somebody who's eventually going to give you maybe a birthday partyin the future อาจจะเชิญนักธุรกิจเพื่อหุ้นส่วนธุรกิจนะครับหรือว่าใครที่อาจจะสามารถจัดเลี้ยงวันเกิดให้กับเราได้ในอนาคต That's how society works we reciprocate you do for me I do for you นี่คือสิ่งที่เกิดขึ้นในสังคมใช่มั้ยเราก็มีการแลกเปลี่ยนกันอยู่เสมอ Jesus says you shouldn't do that you should invite people with disabilities who can't repay you แต่พระเยซูบอกว่าไงพระองค์ว่าให้เชิญคนพิการมาเพราะว่าเขาไม่สามารถที่จะให้ตอบแทนเราได้ That's kind of shockingนี่เป็นสิ่งที่น่าประหลาดใจสำหรับคนในเวลานั้น Their presence is repayment enough. Their presence is repayment enough. You don't need more. Should I try it differently? The presence of a person with a disability is repayment enough. You don't need to look for more benefit. การที่เขามาอยู่ที่นั่นนะครับก็มากพอแล้วเราไม่ต้องไปแสวงหาอะไรมาเพิ่มเติมอีก And in fact, he ups the ante of the story. He makes it more offensive.แล้วพระเยซูก็ทําให้เรื่องนั้นน่ะยิ่งน่าขัดข้องใจมากขึ้นไปอีก A man gives a banquet and all the people he invited don't show up. คนนั้นก็ที่จัดเลี้ยงนะครับเชิญคนมากมายแต่คนเหล่านั้นก็ไม่มาร่วมงานเลี้ยง So he tells the servant bring in all the people with disabilities from around the town. ก็บอกคนรับใช้ให้ไปเชิญคนพิการจากทั่วเมืองมาร่วมBecause all the people who were invited had terrible excuses, they chose not to come to the banquet. เพราะว่าคนที่รับเชิญเนี่ยมีข้ออ้างมากมายที่ไม่มางานเลี้ยง And the image is the house needs to be full. You can't have empty spaces. เพราะว่าอยากให้งานเลี้ยงเต็มไม่อยากให้มีที่ว่างในงานเลี้ยง So those guests that we would have expected not to be present, those are going to be present as the guests of honor. เพราะฉะนั้นคนที่มาเนี่ยก็จะมาในฐานะเป็นแขกพิเศษAnd then he says you have to go out farther beyond the streets and alleys out into the countryside to bring people with disabilities in and you're going to have to persuade them you're going to have to compel them to come in. เพราะฉะนั้นcompel them to come in. Yeah. เพราะฉะนั้นให้ออกไปตามถนนหนทางนะครับพบผู้พิการแล้วก็ให้พยายามที่จะชักชวนเขาที่จะมาร่วมในงานเลี้ยงนี้ Now why would you have to compel someone with a disability to come to a party thrown in their honorทำไมที่จะต้องพยายามที่จะดึงดูดชักจูงให้คนที่พิการมาร่วมงานเลี้ยงเพื่อที่จะมีได้รับเกียรติ to receive honor to bring them in as a guest of honor ให้เป็นแขกรับเชิญพิเศษสำหรับงานเลี้ยงนั้น
Well, if you're a person with a disability, you've probably experienced a lot of marginalization and mockery and isolation. เพราะถ้าเราเป็นผู้พิการตลอดเวลาที่ผ่านมาก็จะมีประสบการณ์ของการได้ถูกผลักออกไปจากสังคมการดูถูก So your first instinct isn't going to be I believe that you care about me. It's going to be skepticism for why are you being so nice? เพราะการตอบสนองแรกก็จะเป็นการที่ไม่เชื่อใจว่าทำไมถึงดีกับฉันดีกับข้าพเจ้าJesus is pretty realistic when he tells these kinds of stories. เมื่อพระเยซูเล่าเรื่องเนี่ยจึงเล่าเหมือนกับสมจริงสมจังมากๆ So what's the point of that story? แล้วประเด็นของเรื่องนี้คืออะไร I think there's a couple things. มีหลายสิ่งด้วยกัน The first is again Jesus loves spending time with people on the margins. สิ่งแรกคือพระเยซูเนี่ยมักจะใช้เวลากับคนที่อยู่ชายขอบสังคม And he calls people who claim to be his disciples to do the same.แล้วก็พระองค์เรียกให้คนที่เป็นสาวกของพระองค์เนี่ยทำสิ่งเดียวกัน And he likes upsetting our expectations because the way he describes the kingdom of God is different than what we expect. และพระองค์ก็มักจะทำให้เราเองทำสิ่งที่ขัดกับความคาดหวังของเรายกตัวอย่างเช่นสอนเรื่องแผ่นดินของพระเจ้าเนี่ยที่ตรงกันข้ามกับสิ่งที่เรามักจะคิด Now too often the Christian church has not followed that kind of call. แต่บ่อยครั้งคริสตจักรก็ไม่ได้ตอบสนองต่อการทรงเรียกนี้But that's not what that's not how Jesus described his mission. แต่ว่านี่ไม่ใช่สิ่งที่พระเยซูได้กล่าวถึงพันธกิจของพระองค์ And the offer of salvation is open to everyone, but Jesus emphasizes how surprising grace is by talking about people with disabilities. ความรอดของพระเจ้าพระคุณของพระเจ้ามีสำหรับทุกคนแต่พระเยซูคริสต์ได้ให้ความสำคัญเป็นพิเศษกับผู้พิการ So I think as Christians, and this is from my perspective as a Christian. SoFrom my perspective as a Christian, I think Jesus is calling us to live that out. จากมุมมองของข้าพเจ้าในฐานะที่เป็นคริสเตียนก็คือว่าพระเยซูเนี่ยอยากให้เราเองที่จะดำเนินชีวิตสอดคล้องกับความจริงนี้ And so within the very stories of the Gospels in Scripture is this call to sacrificially love our neighbor who's affected by disability. เพราะฉะนั้นพระเจ้ากำลังเรียกเราที่จะรักเพื่อนบ้านของเราโดยเฉพาะผู้ที่ได้รับผลกระทบจากความพิการSo, summarize, and then I'll be done. อยากจะสรุปนะครับแล้วก็จะจบที่นี่ Disability often looks different than what we expect. ความพิการเนี่ยมันอาจจะแตกต่างไปจากที่เราคาดหวัง It shows up in ways that are affected by our cultural understandings. ความพิการนะครับก็เกิดขึ้นจากความวัฒนธรรมของเราเนี่ยที่แตกต่างกันออกไปOur society, our environment, our background. เกี่ยวกับสังคมของเราพื้นฐานการเติบโตของเรา And that's affected, of course, by different legal frameworks and the ways we've grown up. และแน่นอนได้รับผลกระทบจากมุมมองทางศาสนาที่เราเติบโตขึ้น And that includes religious understandings. แล้วก็ได้รับผลกระทบจากความเข้าใจทางศาสนาของเรา And religious understandings sometimes are a mixed bag. There have good and not so good.แล้วก็ความเข้าใจทางศาสนาก็มีทั้งในแง่บวกแล้วก็ลบ but I think particularly in the from the Christian perspective what Jesus calls Christians to is a radical love of neighbor สิ่งที่พระเยซูเรียกเราเนี่ยเป็นการที่จะสําแดงความรักกับเพื่อนบ้านแบบที่ชัดเจนจริงๆ that specifically and explicitly includes people affected by what we now call disability และพระองค์ก็ตรัสสอนอย่างเจาะจงจริงๆแล้วว่าเราต้องแสดงความรักต่อผู้ที่ได้รับผลกระทบจากความพิการ So that's my perspective. อันนี้ก็คือมุมมองของข้าพเจ้า But I would love to hear both perspectives from a Buddhist background and an Islamic background about people with disabilities in that tradition and ways to reflect on new ways to think about that. ผมก็อยากจะเรียนรู้มากๆเลยจากมุมมองของพุทธศาสนาและก็ทางศาสนาอิสลาม Thanks for listening.ว่าเราเองจะตอบสนองอย่างไรต่อสถานการณ์ของความพิการขอบคุณมากครับที่ตั้งใจฟังดร. Rhodes thank you for that perspective and yeah moving on พระมหาบุญช่วย we invite you to go next and present a Buddhist perspective ครับขอบคุณดร. Rhodes นะครับและขอมอบเวลาให้กับพระมหาบุญช่วยที่จะได้กรุณาบรรยายนะครับเกี่ยวข้องกับมุมมองของพุทธศาสนาThis topic is very news to me, and this is, you know,
to explain it in Thai, it may be easier than explain it in English. ในพระพุทธศาสนามีคำว่าพิการหรือในภาษาบาลีเนี่ยใช้คำว่าวิการะวิการะก็คือพิการเพราะว่าภาษาอังกฤษไอ้ภาษาบาลีถ้าเป็นตัววอแหวนเนี่ยจะถูกผันให้เป็นตัวพอพานเนี่ยอย่างเช่นคำว่าพรก็คือวระก็คือพรอันเดียวกันนะทีนี้วิการะเนี่ยมีความหมายที่แสดงถึงสิ่งที่ผิดแปลกไปจากธรรมชาติทั่วไปนะหรือความผันแปรความผิดปกติ ซึ่งหมายรวมเอาความผิดปกติทางกายเอาไว้ด้วยนะครับเช่นการเสียอวัยวะเสียแขนขาไปอย่างนี้ก็ถือว่าเป็นความผิดปกติจากธรรมชาติดั้งเดิมนะจากสภาพเดิมซึ่งเป็นเหตุให้ไม่สามารถที่จะทำหน้าที่อะไรได้เหมือนเดิมนะครับแล้วก็ภาวะถ้าในทางพุทธศาสนาหมายรวมเอาถึงภาวะทางจิตที่เปลี่ยนแปลงด้วยนะ คือเปลี่ยนแปลงไปจากสภาพเดิมอันนี้ก็แสดงเห็นว่าพุทธศาสนาพูดถึงในสองนัยยะของความพิการก็คือความพิการทางกายและความพิการทางจิตin Buddhismwe have in Pali word we have the word vikara, you know, which mean thing which is different from nature, from by nature and way that we have seen. And in Buddhism there are two kind of disability or two kind of vikara. One is aboutthe physical disability, and the other one is mental or mind disability. In ในคำอธิบายของพระอรรถกถาจารย์เนี่ยนะ มีคำที่พระอรรถกถาจารย์ใช้คือคำว่าเพราะวิการใหญ่วิการใหญ่ก็คือพิการใหญ่นะในที่นี้เนี่ยหมายถึงการเปลี่ยนแปลงของมหาภูตะก็คือโดยทั่วไปก็คือว่ามนุษย์ประกอบไปด้วยรูปกับนามคือกายกับจิตในที่นี้เนี่ยมหาภูตะใหญ่เปลี่ยนแปลงก็คือคนมนุษย์หรือสัตว์เมื่อเกิดการเปลี่ยนแปลงเนี่ยมันจะเปลี่ยนแปลงในสองลักษณะอันที่หนึ่งก็คือเปลี่ยนแปลงเมื่อสิ้นชีวิตก็คือไม่มีใจคลองละคือวิญญาณออกจากร่างพูดง่ายๆอย่างนี้นะก็ถือว่าเป็นการเปลี่ยนแปลงที่สำคัญเป็นการเปลี่ยนแปลงใหญ่ในอีกอย่างหนึ่งก็คือการเปลี่ยนแปลงในขณะที่ยังมีชีวิตอยู่เปลี่ยนแปลงยังไงอ่ะก็บอกว่ามันเปลี่ยนแปลงได้เยอะแยะไปหมดเลยเช่นการเปลี่ยนแปลงเมื่อเวลาธาตุมันกำเริบนะเกิดอาการทางกายทำให้ร่างกายมันผิดปกตินะครับ พระอรรถกถาจารย์ยกตัวอย่างนะของสตรีอันนี้เรื่องการเปลี่ยนแปลงของมหาภูตะนะคือเปลี่ยนแปลงของรูปแหละนะครับสตรีนะครับเมื่อมีโรคเมื่อเป็นโรคมองคล้อนะในภาษาอังกฤษใช้ว่า brown อาจารย์ใช้ว่าไงเนี่ยเป็นโรคมองคล้ออันนี้เป็นโรคที่ก็ไม่รู้ว่าคือโรคอะไรนะเป็นในภาษาอังกฤษนะครับในถ้าคนเป็นโรคถ้าสตรีที่เป็นโรคนี้เนี่ยนะพระอรรถกถาจารย์บอกว่าถ้ามนุษย์ถ้าสตรีคนไหนเป็นโรคนี้เนี่ยน้ำนมจะเปลี่ยนแปลงน้ำนมในที่นี้คือความพิการแล้วนะที่พูดเนี่ยความพิการของน้ำนมอ่ะที่จะเลี้ยงลูกอ่ะนะ
น้ำนมจะเปลี่ยนแปลงจากพอเป็นโรคม่องคล่อเนี่ยม่องคล่อเนี่ยน้ำนมจะมีรสเผ็ดจัดอันนี้คือการเปลี่ยนแปลงที่พูดถึงความพิการซึ่งอันนี้เราอาจจะมองไม่เห็นก็ได้นะสิ่งที่เป็นน้ำนมเนี่ยมันอาจจะมีอะไรผสมอยู่ซึ่งเราไม่รู้เรามองไม่เห็นไม่เห็นด้วยตาแต่ว่าเมื่อได้เลี้ยงลูกเลี้ยงอะไรก็สัมผัสไปเนี่ยมันก็จะมีการเปลี่ยนแปลงนะครับThe commentator of Buddhism, I mean the commentator tried to explain that vikara, the great disability occur in two different occasion, I mean say. One is when people die. Of course it is you know to be the their body will be changed, and that is a great change of the form of the living beings. And during, you know, we are alive, there is also a change or a disability occur if and there is a change of what we call in Pali tatu or the elements, you know, fire elements, wind elements, soil elements, and water elements. When the element change, you know, that effect to the body, to our physique, that it can be a disability. ในพระพุทธศาสนาเนี่ยนอกจากจะพูดถึงเรื่องทางกายเนี่ยจริงๆแล้วพุทธศาสนาให้ความสำคัญกับเรื่องความบกพร่องทางจิตหรือว่าความไม่สมบูรณ์ทางจิตที่จะต้องได้รับการพัฒนามากกว่าแต่ว่าเนื่องจากว่าเรื่องความบกพร่องทางจิตบางทีมันมองไม่เห็นโดยเฉพาะจิตที่ประกอบไปด้วยกิเลสเนี่ยมันมองด้วยตาไม่เห็นคนทั่วไปก็จะพูดถึงคนความพิการที่เป็นความพิการทางกายภาพเป็นหลักนะซึ่งในพุทธศาสนาก็พูดถึงเรื่องนี้ไว้มากมายในคัมภีร์นะที่แบ่งความพิการไว้ถึง5ประเภทIn Buddhism, emphasize or giving importance on the disability, maybe we can say the spiritual disability. Everyone or every living being has, you know, the defilements, you know, in our mind, which is to be eliminated. But since it is not visible by our eye, so Buddhism also in the Buddhist text in the Tipitaka there are altogether 5 category of disabilities. And the first one ความพิการประการที่หนึ่งก็คือความพิการด้านความสามารถในการมองเห็นอันนี้ชัดเจนนะฮะก็คือความพิการที่สายตาคือตามองไม่เห็นนะครับซึ่งตามองไม่เห็นเนี่ยอาจจะไม่เห็นเลยหรือเห็นบ้างอันนี้ก็สุดแท้แต่ลางๆอะไรเงี้ยนะตาบอดเป็นต้อเป็นตาใสอะไรพวกนี้นะครับอันที่สองก็คือความพิการทางการได้ยินก็คือหูพิการนะครับที่3ก็คือความพิการความการมีอวัยวะบกพร่องนะครับเช่นมีเท้าขาดมีจมูกขาดนะครับมีนิ้วเท้าขาดนิ้วมือขาดอะไรพวกนี้นะครับประการที่4นะครับก็คือการมีอวัยวะไม่สมประกอบเช่นมีมือเป็นแผ่นนะมือปกติมันก็ต้องมีนิ้ว
แบบนี้แต่ว่าถ้ามีเป็นแผ่นเนี่ยถือเป็นความพิการแบบหนึ่งนะครับอันซึ่งระบุไว้นะในคัมภีร์ทางพุทธศาสนานะครับหรือแม้แต่เตี้ยเกินไปอะไรเงี้ยนะครับรวมไปถึงมีอวัยวะสองเพศอย่างนี้ก็เป็นเรื่องของความไม่สมประกอบนะครับสุดท้ายก็คือความบกพร่องพละกำลังบกพร่องหรือภาษาไทยเราใช้ว่าทุรพลทุรพละเนี่ยก็คือกำลังไม่มีกำลังมันอ่อนนะมันอันนี้นะครับเช่นคือพวกนี้ก็จะเป็นกลุ่มของคนที่คนเปลี้ยไม่มีแรงนะครับคนประเภทคนง่อยอะไรพวกนี้นะคนที่เดินไม่ปกติเหมือนคือไม่มีแรงอันนี้ก็ถือว่าเป็นความพิการนะครับที่ใน5ประเภทนี้นะครับที่ถูกแยกไว้ในคัมภีร์ทางพุทธศาสนานะin that 5 category of disability in Buddhismthe first one is blind, which is very normal, I think. And then deaf. The other one is missing of some part of our organ. And then the fourth one is handicap. And the last one, maybe we can say that weakness. ทีนี้ในอันนี้เป็นความหมายหรือเป็นสิ่งที่เป็นความพิการที่ปรากฏในคัมภีร์ทางพุทธศาสนานะครับนะซึ่งในที่นี้เนี่ยก็มีคัมภีร์ได้กล่าวถึงคนที่มีภาษาคนที่มีความพิการซ้ําซ้อนไว้ด้วยนะครับนะเช่นทั้งบอดทั้งใบ้อันนี้ก็คือหมายความว่าตาบอดด้วยแล้วก็หูหนวกด้วยใช่มั้ยครับใบ้นี่ก็คือคนหูหนวกนะครับก็คือหูหนวกไม่ได้ยินเนี่ยก็เลยพูดไม่ได้เนี่ยนะทั้งพิการแบบอื่นๆนะควบคู่กันไปอันนี้เป็นลักษณะการความพิการซ้ำซ้อนนะครับในพุทธศาสนาพูดถึงความพิการที่ซ้ำซ้อนเนี่ยนะin Buddhism it is also saying in the text thatabout the multiple disability. ทีนี้อันนั้นเป็นเรื่องของความหมายนะครับว่ามันมีอะไรอยู่ตรงไหนอย่างไรบ้างนะครับทีนี้ในหลักคำสอนที่เกี่ยวกับความพิการเกี่ยวกับคนพิการอะไรพวกนี้นะครับก็มีเรื่องสำคัญที่น่าสนใจอยู่ประมาณ 4-5 เรื่องนะครับซึ่งก็จะพยายามใช้เวลาสั้นๆนะฮะอันที่หนึ่งก็คือความคำสอนในพุทธศาสนาที่พูดถึงความเท่าเทียมกันนะก็คือบุคคลเกิดมาไม่ว่าจะเป็นคนแบบไหนนะก็คือประกอบมีองค์ประกอบเดียวกันก็คือมีกายกับจิตเท่ากันนะมีสิ่งที่เรียกว่าเป็นสังขารเป็นขันห้าเท่ากันนะก็คือกายเวทนาสัญญาสังขารวิญญาณตรงนี้มีเท่ากันไม่มีใครมีแตกต่างกันแต่เพียงแต่ว่าอาจจะมีความแตกต่างกันเพราะที่ว่านี่แหละเพราะกำลังไม่มีอย่างนี้นะฮะมีเหมือนกันแต่ไม่มีกำลังนะครับมีเหมือนกันแต่ไม่ครบหายไปอะไรเงี้ยนะครับแต่ว่าในที่นี้เนี่ยความเป็นพิการความพิการจึงไม่ใช่ปัญหาใหญ่นะฮะของการของความเท่าเทียมอย่างที่ว่านะครับทีนี้ความเท่าเทียมเนี่ยในทางพุทธศาสนาความพิการเนี่ยมันก็เป็นภาวะที่เรียกว่ามันเปลี่ยนแปลงได้มีคนถามพระพุทธเจ้าว่าบุคคลคนนี้นะเป็นคนพิการคือเป็นคนที่ไม่สมประกอบเป็นคนอย่างที่เราทราบเนี่ยนะฮะแล้ว
เมื่อมีข้อสงสัยว่าคนประเภทนี้เมื่อทำกาละหรือว่าตายจากโลกนี้ไปแล้วอันนี้ก็ต้องทำความเข้าใจว่าในพุทธศาสนาเชื่อในโลกหน้าเชื่อในการเกิดใหม่คำถามก็คือว่าถ้าเขาไปเกิดใหม่เนี่ยเขาจะพิการไหมเขาจะเอาความพิการไปด้วยไหมคำตอบก็คือว่าไม่พึงกล่าวอย่างนั้นนะครับความพิการเนี่ยคนพิการเมื่อละจากโลกนี้ไปแล้วเปลี่ยนแปลงภาวะไปแล้วเนี่ยเขาอาจจะดีขึ้นกว่าเดิมก็ได้หรือเขาอาจจะแย่ลงกว่าเดิมก็ได้มันขึ้นอยู่กับกรรมหรือการกระทำของเขาหรือที่เรียกว่าในทางพุทธศาสนาคือว่ากฎแห่งกรรมอ่ะถ้าเขาทำดีเขาก็ดีขึ้นเขาทำไม่ดีอันนี้มันใช้ได้กับทุกๆคนไม่ใช่หมายความเฉพาะคนพิการเท่านั้นนะครับ In Buddhism we of course Buddhism talk about equality of all living beingsYou know, we are born with five aggregates. We are born with mind and form as equalness, you know, all living beings. And this disability, if it is, you know, being with someone,there's a question that whether this disability will continue with someone who died from this world and reborn in the other world according to Buddhist belief. The answer is that no, it depends.He may be, you know, born in a better world if he's doing good, or if he may be born in the lower world if he's doing something bad. That means it depends on what he is doing, and of course this is because of the law of karma, a law of action according to Buddhism.ประการที่สองนะฮะคำสอนที่เกี่ยวกับความสามารถในการบรรลุธรรมครับในพระพุทธศาสนามีความเชื่อว่ามนุษย์ทุกคนไม่มีข้อยกเว้นว่าคนคนนั้นจะเป็นชายเป็นหญิงเป็นอะไรใดๆทั้งนั้นแต่ถ้ามนุษย์นะมนุษย์ทุกคนมีความสามารถในการบรรลุธรรมเนี่ยเท่ากันนะซึ่งในทางพุทธศาสนาก็พูดถึงเรื่องของโพธิจิตคือจิตเราเนี่ยมันเป็นจิตแห่งโพธิคือจิตแห่งการตื่นรู้เพียงแต่ว่าด้วยเหตุแห่งการเวลาเนี่ยนะปัจจุบันนี้มันยังถูกครอบงำด้วยกิเลสทุกคนเหมือนกันไม่ว่าคุณจะพิการหรือไม่พิการนะครับและหน้าที่ของมนุษย์ก็คือการชำระกิเลสให้จิตมันบานกลายเป็นพุทธะเนี่ยหน้าที่มีแค่นี้นะครับแล้วก็ทุกคนมีความสามารถเท่ากันนะครับมีศักยภาพมีได้มาเท่ากันพูดง่ายๆนะครับIn Buddhism, we talk about the capacity of attending, you know, nirvana, we can say, or capacity or ability of every human beings to train oneself to get rid from suffering.No matter his disability or not,
on his Inuit gender, whether he's a man or he's a woman, she's a woman. You know, we are as equal, you know, in terms of having ability to train ourselves to get rid from suffering. ประการที่สามนะครับก็เป็นเรื่องของศรัทธานะในพุทธศาสนาพูดถึงเรื่องศรัทธาก็คือความเชื่อเพราะพอใจในเหตุผลของคำสอนก็ได้นะครับหรือว่าความเชื่อในความมีเหตุมีผลเองก็ได้นะครับนะอันนี้เป็นลักษณะที่เรียกว่าเป็นเรื่องสำคัญที่เมื่อมีศรัทธาอันนี้ก็ไม่เกี่ยวอีกแล้วว่าเขาจะเป็นคนพิการจะมีความพิการอยู่หรือไม่มีความพิการแต่เมื่อคนไหนก็ตามที่มีศรัทธามีความเชื่อความเลื่อมใสเริ่มต้นในการศึกษาเรียนรู้พอเลื่อมใสพอศรัทธาแล้วก็น้อมรับฟังพอมีการรับฟังมีการศึกษาอบรมทำความเข้าใจเพิ่มพูนความรู้ฝึกฝนตนเองไปตามลำดับในที่สุดก็ทุกคนสามารถมีสัมมาทิฏฐิได้นั่นหมายความว่ามันไม่ได้อยู่ที่พิการหรือไม่พิการนะครับBuddhism has teachings about beliefs or faith, you know, in the, of course, in law of causation, cause and effect. And when we have this, we have belief on these law of causation, then we start listening. You know, everyone, that no matter his disability or not, and after listening, then training oneself and cultivating more of right view, which is the starting point of, you know, of going further to train oneself to get it from suffering. ประการที่สี่นะครับก็เป็นเรื่องของการหลักการของการฝึกฝนตนเองซึ่งอันนี้ก็ทุกคนมีเท่ากันไม่ว่าคนไหนไม่ว่าจะเป็นคนแบบไหนไม่ว่าจะเป็นคนพิการหรือไม่พิการก็คือหลักไตรสิกขาก็คือใครก็ตามที่เดินตามหลักไตรสิกขาศีลสมาธิปัญญาก็ย่อมได้รับผลเท่ากันไม่มีข้อยกเว้นนะว่าโอ้คนพิการไปไม่ได้ทำไม่ได้อะไรอย่างนี้นะครับThe fourth one is about self-training. According to Buddhism, there are three form training which is, you know, available for each and every one of us, no matter his disability or not. That is about sila or morality, samadhi, that is about mindfulness or concentration, and then insight wisdom, which is the last one. So this is the fourth one of the teachings. And the fifth one, there are many teachings, many sutra. ขอไปภาษาไทยก่อนแล้วกันนะคำสอนในทางพุทธศาสนาเนี่ยมีคำสอนที่เปรียบเทียบคนพิการเนี่ยเปรียบเทียบความพิการเนี่ยอยู่ค่อนข้างพอสมควรทีเดียวแต่ต้องบอกว่าบางทีอาจจะทำให้เกิดความเข้าใจผิดได้ว่าที่พูดถึงคนพิการเนี่ยมันดูถูกเหยียดหยามแต่จริงๆนะถ้าอ่านให้ดีเนี่ยเราก็จะพบว่าการพูดถึงคนพิการในคัมภีร์ทางพุทธศาสนาเนี่ยเป็นลักษณะของการเปรียบเทียบซะมากกว่านะครับมีคำเปรียบเทียบเยอะแยะไปหมดเลยนะครับเช่นเอายกตัวอย่างนะในพระสูตรหนึ่งบอกว่า
บุคคล3จําดูก่อนภิกษุทั้งหลายนะบุคคล3จําพวกนี้ปรากฏในโลกนะ3จําพวกเป็นไฉนก็คือ1คนตาบอด1นะมาแล้วคนตาบอดมาแล้วนะคนตาเดียว1อันนี้ก็บอดข้างนึงอ่ะนึกออกใช่มั้ยครับคน2ตา1ก็คือ1บอดสนิทเลยอันที่2ก็คือครึ่งนึงก็คือหายไปข้างนึงเนี่ยนะอันที่3ก็คือตาดีคือตาปกติในคำอธิบายว่ายังไงในคำอธิบายก็บอกว่ามีตาเดียวเนี่ยไอ้บอดทั้ง2ตานี่คือบอดยังไงก็คือ1ไม่มีความรู้ที่จะประกอบอาชีพ2ก็คือไม่มีความรู้เรื่องธรรมะที่เป็นกุศลเป็นอกุศลอันไหนเป็นสิ่งดีอันไหนเป็นสิ่งไม่ดีนะครับแล้วก็รู้ธรรมที่มันจะอันไหนมันเป็นธรรมขาวธรรมดำอะไรพวกนี้นะแล้วเสร็จแล้วก็สามารถที่จะเลือกเส้นทางที่จะไปสู่ทางที่มันแน่นอนอ่ะอันที่หนึ่งไม่มีความรู้ในอาชีพก็ไม่สามารถที่จะไปหาทรัพย์สินเงินทองอะไรที่ไหนได้เห็นไหมครับอีกด้านหนึ่งก็คือไม่มีความรู้ในเรื่องธรรมะเลือกไม่ได้บอกไม่ได้ว่าอันนี้มันเป็นกุศลอันนี้มันเป็นอกุศลเนี่ยนะอันนี้เป็นความดีอันนี้เป็นความเลวเนี่ยคือแยกไม่ได้เนี่ยไม่มีความรู้ตรงเนี้ยก็คือก็ไปไม่ได้สักทางเหมือนคนตาบอดทั้งสองข้างอย่างนี้นะในทำนองเดียวกันถ้าตาดีล่ะถ้าตาข้างเดียวล่ะก็คือรู้ประกอบอาชีพรู้ศาสตร์ในการที่จะไปประกอบอาชีพแต่ไม่รู้แยกไม่ออกว่าอันไหนเป็นธรรมอันไหนไม่เป็นธรรมคืออันไหนเป็นกุศลอันไหนไม่เป็นอันไหนเป็นอกุศลแบบนี้ก็เรียกว่าตาข้างเดียวมีตาข้างเดียวอันที่3ก็คือมีทั้ง2ตาคือรู้วิธีการทำมาหากินด้วยในการประกอบอาชีพเพื่อที่จะให้ได้ทรัพย์สมบัติมีทรัพย์สมบัติเพิ่มและในขณะเดียวกันก็รู้ว่าอ๋ออันนี้มันเป็นทางผิดอันนี้เป็นทางถูกเลือกเดินทางที่ถูกต้องในที่นี้ความพิการที่พูดถึงหรือว่าบอดที่พูดถึงเนี่ยมันคืออะไรมันก็คือปัญญามันเป็นเรื่องข้างในบอดมันไม่ใช่ตาบอดใช่ไหมฮะแต่เทียบได้ว่าตาบอดครึ่งหนึ่งอะไรตาบอดทั้งสองดวงแล้วก็ตาบอดครึ่งหนึ่งแล้วก็มีตาดีแต่ทั้งหมดนี้ก็คือตัวปัญญาที่คนควรจะมีคือควรจะมีทั้งสองตานะThere's a teachings or a sutra. There are many, of course, sutra in the Buddhist texts.Which talk about the comparison of disability with some of the teachings or the Dhamma. As I said, here in this sutra, it is talking about four kinds of people in the world, in this world.One is having both eyes blind, totally blind. And the second one has just only one eye. You know, another eye, you know, is blind. And then the third person in this world is having both eyes.Which is visible, which can see, and this Buddha trying to explain this to compare with the wisdom, with two kind of wisdom or the knowledge how to earn for your living.And then the other side is the side of having
eye or having wisdom or having knowledge to distinguish between good and bad, white and black, black and white, this and that, so that you can, you will be able, you know, to choose the right way for your living. อาจารย์ยังมีเวลาอยู่ไหมพอยังครับอ่ะทีนี้ถ้ายังพอมีเวลาก็มีที่อยากจะพูดอีกสักนิดหนึ่งก็คือเรื่องของวิธีปฏิบัติหรือข้อห้ามข้อปฏิบัตินะฮะสำหรับคนพิการซึ่งมีเยอะแยะไปหมดเลยอย่างเช่นซึ่งในทางพุทธศาสนามักจะถูกกล่าวหาว่าพระพุทธเจ้ากีดกันคนพิการอะไรอย่างนี้นะครับก็ดูสิพระพุทธเจ้าห้ามมีข้อห้ามไม่ให้คนพิการบวชนะครับซึ่งก็เป็นเรื่องจริงนะเพราะว่าการเป็นสงฆ์อันนี้ต้องเข้าใจบริบทของความเป็นสงฆ์ในพระพุทธศาสนาซะก่อนว่าความเป็นสงฆ์ความเป็นพระภิกษุในพระพุทธศาสนานั้นเนี่ยคุณจะต้องอยู่ได้ด้วยตัวเองอ่ะคุณออกจากครอบครัวแล้วมาถือบาตรเหลือแต่จีวรกับบาตรอ่ะแล้วก็ไปเดินขออ่ะก็เดินไม่ได้พิการเดินไม่ได้แล้วจะยังไงล่ะจะอยู่ยังไงล่ะทีนี้ใช่ไหมเนาะเป็นต้นนะอันนี้พูดถึงความอันนี้เราพูดถึงความสามารถละในทางกายเนี่ยในทางกายของคนของคนที่พิการเนี่ยว่าทำไมพระพุทธเจ้าถึงไม่ให้ถึงบอกว่าไม่ให้บวชคนเหล่านี้อีกประการหนึ่งก็คือว่าความเป็นสงฆ์เนี่ยนะมันจะต้องช่วยเหลือคนอื่นจะต้องทำหน้าที่ในการที่จะประกาศพระศาสนาไปพุทธเจ้าบอกให้เดินทางไปคนละทิศละทางไปประกาศศาสนาแต่ว่าเราไปไม่ได้ไปคนเดียวไม่ได้ทำไงอ่ะแล้วหรือเอาละถ้าไปได้ท้าให้ทุกคนนี่แหละนะที่เห็นเนี่ยถ้าเห็นพระแล้วก็เดินแล้วก็มีความพิการเดินไปเนี่ยเราก็คือแทนที่มันจะเกิดความเลื่อมใสศรัทธาเนี่ยก็อาจจะเกิดความสงสารโอ้ยนึกออกไหมเป็นความน่าเวทนาอะไรซะมากกว่าเนี่ยมันจึงเป็นอะไรบางอย่างที่อาจจะเป็นเหตุผลที่พระพุทธเจ้าไม่อนุญาตให้บวชให้มีสองคำนะไม่อนุญาตให้พระอุปัชฌาย์บวชให้อันที่หนึ่งนะกับไม่อนุญาตให้บวชเลยอันนี้ต้องเข้าใจเป็นสองประการนะไม่ใช่ว่าพอพูดว่าไม่ให้บวชนี่หมายความว่าไม่ให้บวชเลยไม่ใช่เพราะมีกรณีที่มีพระอุปัชฌาย์บวชให้คนพิการนะครับซึ่งอาจจะไม่พิการมากอาจจะมีขาไอ้มือขาดอะไรบ้างอะไรทำนองเนี้ยนะครับมันก็มีการโจทย์จานกันในพระพุทธศาสนาพระสงฆ์ก็คุยกันนะว่าเนี่ยพระอุปัชฌาย์องค์เนี้ยบวชให้กับคนพิการพระพุทธเจ้าก็บอกว่าต่อไปนี้ไม่ให้พระอุปัชฌาย์บวชให้กับคนพิการประเภทนี้นะคนพิการมันจะมีประเภทที่ไม่ให้ที่ห้ามพระอุปัชฌาย์ไม่ให้บวชให้นั่นหมายความว่าไงถ้าพระอุปัชฌาย์บวชให้ก็เป็นสงฆ์ปกติเป็นภิกษุปกตินะครับเป็นภิกษุปกติคือไปสึกไม่ได้พูดง่ายๆจะไปสึกไปไล่สึกไม่ได้อันนี้เป็นกรณีหนึ่งนะต้องเข้าใจนะประเด็นที่สองก็คือว่าถ้าเป็นต้องห้ามจริงๆแม้บวชมาแล้วก็ถือว่าไม่เป็นสงฆ์ไม่เป็นภิกษุต้องแยกกันเป็นสองกรณีนะครับ
In Buddhist principle, I mean, in the regulation regarding the ordination for those, you know, who wish to get ordination to be a bhikshu or bhikshuni, both, you know. Of course, many people said, you know, complain that, you know, Buddha is not that very much aware of, you know, the human rights for people with disability, because he do not allow people with disability to get ordination. But of course, there will be. I mean that there are, maybe there may be, you know, the reason behind this. As I try to understand myself that, you know, being a monk, you are living your house, your household life, to be homeless people. You have to go for alms house in the morning, collecting food. But if you are not able to do so, then it is very difficult life for those, you know, for those who are with disability. And also, as a bhikkhu or the sangha as a whole, it is a beautiful society, you know, with the duty to propagate Buddhism, I mean, with the duty to try to spread the Buddha teachings. But if you are in that position, I mean, if you are with disability and, you know, becoming a monk, you know, why people looking at you, that may be, you know, indifferent view. There are two kinds of prohibition. The first one is prohibition for the preceptor to accept the new member of the sangha, of the order, who are with disability. But if he is ordained, then that ordination will be complete. He is a new member. He become a new member. But on the other hand, there are some kinds of disabilities which is totally prohibited to be for those people to be ordained as a Buddhist monk. ก็นอกจากนั้นก็จะมีคำสอนที่เป็นลักษณะที่เป็นข้อห้ามซึ่งเป็นคำสอนเพื่อการปฏิบัตินะข้อห้ามนี่ก็อย่างที่พูดไปสำหรับการปฏิบัติเนี่ยเนี่ยก็เป็นหลักธรรมดาที่กล่าวไปแล้วนะครับที่ไม่ว่าจะเป็นคนพิการหรือไม่ก็ตามนะครับแต่ว่ามีคำสอนมีคำสอนที่พระพุทธเจ้าได้สอนไว้สำหรับคนโดยทั่วไปแล้วก็สามารถที่จะเอาไปประยุกต์ใช้ได้ก็คือเรื่องของการใช้หลักของศีลสมาธิปัญญานะครับในการที่จะพัฒนาตนเองของคนพิการนะครับในทางพุทธศาสนาก็ถือว่าเรื่องนี้เป็นเรื่องที่เป็นความเป็นปกติของทุกคนที่สามารถที่จะปฏิบัติได้นะ In Buddhism I again, you know, try to emphasize on the teachings that for everyone, you know, who can take these teachings into a practice, into consideration, and for their own benefit. That is the teachings of threefold training of sila, samadhi, and panya.
with everyone who follow this way of living, there will be no difference between a person who is with disability or a person who is very completely, you know, as we are now. คงจะจบตรงนี้เพียงแค่นี้แต่นะมีเวลาก็ประมาณนี้ขอบคุณครับ Thank you, Prama Bunchoy, for your perspective on disabilities from your own faith, from your own religious tradition as a Buddhist. A lot of wonderful insights there for us to chew on.ครับขอบคุณพระมหาบุญช่วยนะครับที่ช่วยให้เราเข้าใจมุมมองทางพุทธศาสนาเกี่ยวข้องกับความพิการก็มีหลายสิ่งหลายอย่างที่เราได้เรียนรู้ในค่ำคืนวันนี้ We'd like to move on now to Imam Thanalat and ask that you share with us briefly about an Islamic perspective on disabilities ต่อไปขอเรียนเชิญอิหม่ามธนวัฒน์นะครับที่จะช่วยให้เราเข้าใจเกี่ยวข้องกับมุมมองของอิสลามเกี่ยวข้องกับความพิการครับเรียนเชิญครับAssalamu alaikum wa rahmatullahi wa barakatuh. Peace and blessing from God be with you. ขอพระเจ้าทรงโปรดประทานความสงบร่มเย็นให้กับพวกเราทุกคนครับ Dr. Cho, Dr. Goff, Dr. Suchat, and now a keynote speaker, Dr. Ben Rhodes, Pramaha Bunchui, sisters and brothers,So I use your word. We believe in fate and destiny, and I believe it so much. 2 months ago, I was temporarily disabled because I had my right leg angle broken. And it's exactly the same word that I heard from Dr. Ben. Dr. Ben Rhodes said,You know, when sometimes people, when they are affected, they thought that this is punishment, this is calamity. And I thought that. I said, God, why me? His words stuck my heart. Oh, I shouldn't say that. The thing is, we have to rely on God. Mr. Crooney,ผมได้บอกว่าเราเชื่อในเรื่องของโชคชะตาพวกเราเชื่อไหมครับเชื่อนะเพราะว่าก่อนหน้าเนี่ยผมขาหักหักก๊อกเลยแล้วเราก็ถามตัวเองว่าถามพระเจ้าพระเจ้าให้ผมขาหักเลยเหรอแล้วผมมาได้ยินดร.โรสบอกว่าเนี่ยคนพิการบางคนเขาไปคิดว่าเขาพิการเนี่ยเพราะว่าพระเจ้าให้เขาพิการอย่างนี้เหรอทั้งที่เขาน่าจะเกิดมาครบเหมือนทุกคนอันนี้ทำให้ทิ่มแทงใจผมมากแต่อย่างไรก็ตามครับ anyway in Al-Quran in Surah At-Tawbah number 9 verse number 51 say means God tell Muhammad the messengers of God to say never will we be struck except by what Allah or by God has decreed for us. He is our protector. And upon God, let the believers rely. ไม่มีอะไรทำให้เกิดขึ้นกับเราได้นอกจากพระเจ้าประสงค์ให้เป็นเช่นนั้นพระองค์ทรงเป็นผู้ปกครองของเราและพระองค์เท่านั้นที่พวกเราไว้วางใจอันนี้ก็ทำให้เราสบายใจขึ้น So I thinkHey, what is good about having broken leg? Exactly the same thing that Dr. Ben Rhodes has said. I send a letter to the committee of the masjid that I would like to take rest 1 month. ผมก็เขียนจดหมายไปที่มัสยิดขอลา1เดือนไม่ไปมัสยิดทำไมอ่ะ Dr. Ben RhodesAsked us yesterday, why you don't see disabled people in the masjid? Exactly the same thing. I cannot go to the masjid. You know why? Because I saw disabled man.
he cannot walk. So how he climbed up the stair to the second floor of the masjid? He sat on the first step and used his both hands, lift his body up to the second step and the third and the fourth like that. And you think that imam like me will do the same thing? So I said, no, no, no. I will not go to this masjid for a while. Because I saw คนพิการเนี่ยที่มามัสยิดมีคนเดียวก็เป็นโปลิโอเวลาเขาขึ้นไปชั้นบนเนี่ยเขานั่งบนกระไดแล้วเขาก็เอามือดันตัวเขาขึ้นไปชั้นกระไดขั้นที่สองที่สามที่สี่แล้วหลานคิดว่าคนอย่างลุงนี่เป็นอิหมัมนี่ใส่สูตรอย่างดีเลยจะนั่งบนกระไดแล้วก็ค่อยกระดิดตัวขึ้นไปทีละขั้นไหมเนี่ยไม่ไปครับเนี่ยเราก็มานั่งคิดโอ้โหเอาละdestiny.That's why Dr. Rhodes was brought up here, bring here to this place. And I was brought up from Bangkok to this place by Dr. Sushat. When Dr. Sushat said, come, it is about disabilities. I said, what? Come on, you see, as an imam of the masjid, the CEO, chief executive of the masjid, I hardly heard anybody talk about it.But I've seen. ผมไม่เป็นอิหม่ามเลยผมไม่ค่อยได้ยินนะคำว่า disability ในหมู่มุสลิมที่จะพูดกันแต่ผมเคยเห็น I've seen in Mecca. Mecca. ผมเห็นที่นครมักกะ All the disabled people are treated as a privileged people. They will have a special visa.An immigration channel, and they will have all kinds of facilities. I've seen the imam of the Masjid Haram come and kiss the boy who has only half of his body, only half, upper half, and he do all the circumambulating around the Kaaba or the cube stone there. Very touching.But that is in Mecca. That is the Arab hospitality. But in our masjid, I see the you know, polio man who climb up the ladder like that. So when I was having a temporarily disabled, I said, no, no, I will not go to the masjid. So I went to some other masjid. No one knows me, no problem. After 1 month,I go to the masjid with wheelchairs. Now everyone come and look at me. Ah, Imam, what's wrong? I said, nothing wrong. It's okay. Going to my mom, Imam, die now. I said, you're not dying, do you? What's on earth happened to you? Come on, just a broken leg. Oh, broken leg?You could have done something very bad, you know? I said, whoa, come on, go. How are you doing something bad? We're laughing. Just for the sake of fun. But somebody come very worldly, very serious. Imam, what? Please bless me. What bless you? Please, because you are a very special person. How?You are having a very good trial from God. So God loves you, you know, that's why he try you like this. Huh? Is that? Yeah. So bless me. How can I bless you? First thing, I bless myself first. I have a broken leg, you see? Anyway, please. Okay, then I make a dua, a supplication from God to him. And that day, he gave me free lunch. That man never hardly talked to me. So I start seeing, oh, that's a good thing about it. ก็เริ่มเห็นความดีครับคนที่ไม่เคยทักเราเลยนะวิ่งมาทักกันใหญ่บางคนก็มาบอกช่วยขอดุอาให้หน่อยครับขอพรให้หน่อยเราบอกขอพรอะไรด้วยหม่ำนี่ขาหักขนาดนี้เขาบอกก็เนี่ยแหละพระเจ้ารักเนี่ยเลยก็เลยให้อย่างนี้ช่วยขอพรให้ผมด้วยผมเลยขอพรให้เขาก็เลยตอบแทนผมเลี้ยงข้าวผมมึง
คนไม่เคยคุยกันนะไม่ค่อยได้คุยกันก็เกิดความรักอีกคนหนึ่งมาไอ้ซื้อไอ้อิเล็กทรอนิกส์คอมโพเนนต์มาให้แล้วก็เสียบการ์ดเข้าไปฟังกุรอานได้ทั้งวันเอามาให้เราเห็นเราขาเป๋ Another man brought me a very nice electronic gadget in which I can rehearse my Quranic recitations free of charge FOC free of chargeIt's not easy, you know, to get some gift from these people, from my community. Everyone is looking to get something from Imam. But this is strange. So when I come here and I listen, oh my goodness, I have missed many things. So last night I couldn't sleep well. I have to confess to you the truth. And the responsibility go to Dr. Ben Rhodes. A very good lecture.But that is troublesome for me. I think, oh my God, what happened if the deaf come to my masjid and he want to listen to my sermon? What to do? I speak, but he cannot listen. So I asked Dr. Sujat, Dr. Sujat, do you know anyone who know the sign like this, who are Muslim, who can help me during the Friday sermon? Maybe sometimes he comes.Because if he come and he cannot listen, he don't understand my stupid language. But he's a very special language, you know, using some kind of things in which I don't know anything except this. This one, my wife taught me. When I speak too much, he said, okay, thank you. I'm not only God-fearing, you know, I'm a wife respect person. Imam, you're losing flair, right? Oh! ลืมไปเลยครับโทษทีแล้วผมพูดถึงไหนเนี่ยนอนไม่หลับเลยนอนไม่หลับเลยเมื่อคืนเพราะดร.โรสพูดดีมากเลยผมก็ไปกังวลมากกลัวพระเจ้าสอบสวนผมกลัวหมดเลยนี่คนพิการมามัสยิดแล้วไม่ได้ดูแลเขาให้ดีเนี่ยเสร็จนะคนหูหนวกมาเนี่ยมาฟังที่เราเทศนาแต่เขาฟังภาษาเราไม่ได้แต่เขาต้องฟังภาษานี้ใช่ไหมภาษามืออะไรของเขาเนี่ยก็เลยถามคุยกับดร.สุชาติว่ามีใครไหมสงสัยเราต้องกลับไปถามละที่ชุมชนเราว่ามีใครพูดภาษามือเป็นแล้วเราต้องถามดูมีใครที่เป็นอย่างนี้ไหมที่เป็นคนพิเศษเราจะได้จัดทำนะเซอร์มอนที่เป็นภาษามือให้เขาเพราะไม่งั้นเนี่ยตายไปเนี่ยเขาไปฟ้องพระเจ้าเขาบอกว่าอิหม่ามเนี่ยอย่าเพิ่งให้มันเข้าสวรรค์พระเจ้ามันทำอะไรผมไม่รู้เรื่องเลยต้องโทษด็อกเตอร์เบนคนเดียวโอ้ไม่รู้กรรมหรือว่าโชคดีมาฟังเนี่ยการบ้านเพียบ so lots of homework I even you know worried I lines to my wife I said I listen to lectures about Alzheimer's people and I'm worried. My wife immediately replied, do you think that I will become Alzheimer's? And Dr. Ben Rose said, don't blame me, this is your problem, husband and wife problems. นี่ครับก็ฟังดูเราก็กังวลว่า Alzheimer's อีกนะใช่ไหมเราก็เขียนไปหาภรรยาว่าเนี่ยผมกังวลมากเลยเรื่องอัลไซเมอร์เนี่ยเกิดเป็นขึ้นมาอะไรยุ่งนะภรรยาเราใส่เลยนี่คุณคิดว่าฉันจะเป็นอัลไซเมอร์เหรอเกือบซวยเดี๋ยวต้องคิดเดียวอะไรไปฝากไม่งั้นไม่รอดแน่งานนี้ครับ so this is a very serious things that we have a lot of problem so I have the answer it's the trial the test from God thatDo we rely on God? This is a destiny that God teach me to learn by myself something very small. Still, I have my legs complete. I can walk, alhamdulillah. That is the mercy of God. I still can walk, but of course, not properly. But at least, now, after that, I talk to the committee members. We should have a lift. Actually, I talked years ago.But no one listened to me. After I sat on wheelchair, now everyone say, oh, yeah, yeah, we should have a lift for the masjid. You could imagine. This is the grace of God, see? And
inshallah, that is, if God willing, I will invite Dr. Ben Rhodes, if you can. We'll have a very good talk. Because in the Muslim communities, I have to frankly speaking and confess that we, in Thailand, we hardly talk about it. Until the Sheikhul Islam of Thailand sat on a wheelchair. เราไม่ค่อยพูดกันครับเรื่องเนี่ย disable เรื่องอะไรนะไม่ค่อยพูดบางคนก็กลัวบางคนก็อะไรก็แล้วแต่จนกระทั่งท่านจุฬาราชมนตรีคนปัจจุบันนั่งรถเข็นท่านป่วย he's having some stroke and shock and become paralyzed at first he cannot even speak but now he can move his hand a bit and can speak can recite some supplications เมื่อก่อนท่านพูดไม่ได้นะตอนนี้ท่านเริ่มที่จะขอพรได้แล้วก็แขนได้แต่ขายังไม่ได้นั่งวีลแชร์ and then what happened it's grace of God many masjid that invite Sheikhul Islam to open ceremony they have to spend some more money build lift now many masjid have lift and toilets for wheelchairs very nice It takes some time, but very nice now. Many masjids, they built a lift, elevator, or lift for wheelchairs. So I also see that there will be more and more disabled people come to the religious site. And of course, in the temple, lots of temples, they have ramps already, ramps and facilities for the disabled. That's very nice. You and the church, and... you know, all the religious premises, this is a very good sign. And there are some words, Prachan just now has said about the deaf, the multiple disabled. In Quran, chapter 2, verse 18, there's also mentioned about multiple disabled. But this is parable. When God compare the people who do not use their brain, who do not use their eyes to contemplate, who do not think about ever existed God, like the people who are multiple. But the Quran is not condemning the multiple disciples, but just to use that as a parable. See? Deaf, blind, and dumb, And how can they return to God? If you leave someone who are deaf, blind, dumb somewhere in Chiangmai and tell him, go back home, do you think he can return home? In the Quran, there is a verse like the Buddhist religion says, it says it is a disease of Samson, but it doesn't mean that it is a disease of Samson, but it means คนดีๆนี่แหละที่พิการทางใจที่ไม่ยอมใช้สติปัญญาเพราะฉะนั้นคนเหล่านี้จะไม่มีทางกลับไปสู่พระผู้เป็นเจ้าได้พวกเราก็เชื่อใช่ไหมว่าเราจะต้องกลับไปสู่พระผู้เป็นเจ้านะครับนิพพานนั่นแหละอันนี้เป็นยังไงถ้าเรามีเด็กพิการซ้ำซ้อนเนี่ยแล้วเราก็เอาเขาไปปล่อยที่ไหนในมุมของเชียงใหม่แล้วเราก็บอกว่ากลับบ้านเองนะคิดว่าเขากลับได้ไหมพูดไม่ได้หูก็หนวกตาก็บอดทำนองนั้นอ่ะฉันใดก็ฉันนั้นนะครับแล้วก็มีอีกคำหนึ่ง there is another word having a very good impact on me that is love our neighbor Prophet Muhammad sallallahu alaihi wasallam the messengers of God teach all the Muslims to love our neighbors he taught this if we sleep while our neighbor is still hungry we are not believers If we sleep and they are still hungry, we are not believer. We are not believer until our neighbors are safe from our hands and our mouth. This is a teaching. And the people ask, who is the neighbors? Everyone, 20 houses from here.
from my understanding, 20 houses mean 20 types of people, and one of it includes the disabled, definitely. Because there are many parts in the Al-Quran mentioned about it. For example, Surah Al-Fath 48, verse number 17, there is not upon the blind any guilt, or upon the lame any guilt, or upon the ill any guilt for remaining behind. ในกุรอานได้บัญญัติไว้ชัดครับว่าคนที่ตาบอดก็ดีคนที่พิการคนที่เจ็บป่วยเนี่ยไม่มีบาปแก่เขาที่จะต้องออกไปสู้รบหรือออกไปทำงานเหมือนคนตาดีหรือคนที่ไม่พิการได้บุญเหมือนกันอยู่เบื้องหลังนี่ทำดีได้บุญเหมือนกันโอ้ไม่ธรรมดาท่านศาสนทูตก็สอนไว้เหมือนกันว่าพวกเรายังไม่ใช่ผู้ศรัทธานะถ้าเราไม่ให้ความปลอดภัยกับเพื่อนบ้านเราด้วยมือและปากของเราถ้าเราหลับไปในขณะที่เพื่อนบ้านเรายังหิวเรายังไม่ใช่ผู้ศรัทธาโอ้นะครับมีอีกครับในซูเราะห์อันนูร24 verse 61 There is not upon the blind any constraint nor upon the lame constraint nor upon the ill constraint nor upon yourselvesWhen you eat from your own house, house of your fathers, house of your mothers, house of your brothers, house of your sister, all your relatives that you can eat the food in that house, in those houses. These are your guests. In the Quran mention, the blind, the lame, the ill, be our guests. In our house, in our father's house, in our mother's house, in our brothers, sisters, relatives,Those people whom we cannot marry with, when we can eat in their house, these people can also enjoy food in these houses. So they are privileged people. And ขออนุญาตแปลครับลืมไปเลยก็บอกว่าคนที่ตาบอดก็ดีคนที่พิการคืออาจจะแขนขาลีบหรือว่าอะไรก็แล้วแต่นะครับที่พิการหรือเจ็บป่วยครับป่วยไม่แน่ใจนะรวมอัลไซเมอร์อะไรแน่ใจแล้วรวมอัลไซเมอร์รวมทุกอย่างเนี่ยพวกนี้สามารถไปทานข้าวในบ้านที่คุณทานได้คืออิสลามเนี่ยเราจะไปทานข้าวบ้านนู้นบ้านนี้นี่ไม่ได้นะครับถ้าเจ้าบ้านไม่เชิญไม่ได้ไปยืนหน้าบ้านเขาบอกขอข้าวกินไม่ถูกต้องแต่ถ้าเขาเชิญได้เห็นไหมและแต่ว่าพระเจ้าตรัสไว้ว่าคนตาบอดคนพิการคนเจ็บป่วยเหล่านี้เป็นแขกของท่านที่ท่านสามารถเชิญไปกินข้าวพร้อมกับท่านที่บ้านของท่านหรือจะไม่พร้อมก็ได้จะแยกเป็นกลุ่มจะกินเป็นจานเดียวเป็นอะไรได้หมดในบ้านของท่านในบ้านบิดามารดาของท่านในบ้านญาติพี่น้องของท่านนี่อันนี้อยู่ใน this is อยู่ในบทที่24วรรคที่61ครับท่านไปเปิดอ่านดูได้ and it is the practice of Muhammad sallallahu alaihi wasallam the messengers of God that he always visit the sick when people ask him why you like to visit the sick sick means ill people or disabled people the blind people the people who cannot walk old people both Muslim and non-Muslim even the Jewish old lady who is sickHe visited here. She used to throw dirt at him. Whenever he walked past this street, she said, ah, Muhammad is coming, my victim. So she threw the dirt at him. What Muhammad did? Nothing. But his companions would like to kill her. Said, no, no, no. That is not Islam. So he walked. But one day, the old lady was not throwing the dirt at him. He asked, what happened to her? She was sick.So another day, Prophet Muhammad visit her, call on her, visit her. How are you? Hey, you Muhammad, you come and look down on me when I'm sick? No, no, no. I just come and would like to say some supplication from God for you to get well soon. This is Islam. But of course, some Muslim practice.Actually, every Muslim should practice. For us, visiting the sick, the disabled, the poor,
is very good because our Prophet Muhammad Sallallahu Alaihi Wasallam teach it's the relationship between you and God. Because on the day of judgment, God will ask, why don't you come and visit me? And we will say, how? You visit the sick, the disabled, the poor, the needy. Just like visit me, because I am with them. God is with the poor, the needy, and the sick, and the ill people. So visit them is like visiting God. This is a teaching of Islam. Therefore, Prophet Muhammad sallallahu alaihi wasallam also visit the poor people, the blind people. For example, once there was a man named Etban ibn Malik. He was blind. He was an Ansar in Medina. You know Medina? You know Mecca? Okay, forget it. คือเป็นคำสอนครับพระเจ้าบอกว่าพอเราตายไปเนี่ยถ้าเราไม่ไปเยี่ยมคนป่วยนะพระเจ้าจะถามทำไมเจ้าถึงไม่ไปเยี่ยมเราบ้างเราก็จะบอกว่าเยี่ยมท่านยังไงอ่ะต้องตายแล้วถึงจะมาพบท่านได้ผมไม่ใช่เจ้าไม่รู้เหรอเราเนี่ยอยู่กับคนป่วยเราอะอยู่กับคนยากจนเราอะอยู่กับคนที่เจ็บป่วยที่เป็นพิการทั้งหลายเหล่านี้ถ้าเจ้าไปเยี่ยมคนเหล่านั้นก็เหมือนกับมาเยี่ยมเราด้วยนี่เรียบร้อยเลยเพราะฉะนั้นท่านศาสนทูตไปเยี่ยมบ่อยมากแล้วก็เป็นซุนนะก็คือเป็น tradition เป็นสิ่งที่เราทำโดยการไปเยี่ยมคนป่วยนะครับไปก็บางทีก็ติดไม้ติดมือบ้างบางทีเราก็ไม่ค่อยมีเราก็ไม่ได้ติดไม้ติดมือนะไปถึงก็ไปอวยพรให้เขาขอพรให้เขาเขาก็ดีใจมากแล้วนะครับก็มีคนหนึ่งชื่อเอ็ดมันอิบนุมาลิกคนนี้เป็นคนตาบอดอยู่ในเมืองมะดีนะมะดีนะเนี่ยเป็นเมืองหลวงของอิสลามเลยเพราะว่าท่านศาสนทูตมูฮัมหมัดเนี่ยอพยพจากมักกะไปมะดีนะนะศาสนทูตของพระเจ้าเกิดเมืองหนึ่งใช่ครับไปสวรรคตอีกเมืองหนึ่งเสมออันนี้เป็นสูตรของเขาคราวนี้เป็นไง What happened So Medina is about 300 miles away from Mecca is in the desert but there are oases So there is a man named Ibn Malik he said that I wish you O messenger of Allah would come and pray in my house so I can use that place for prayer because his house is so far away from the masjid and he cannot go to the masjid it's too far that is acceptable because it's too far means too far he cannot walk in the desert so one day Rasulullah and his companions went to the house and he did not sit he say assalamu alaikum may I enter this is the manner of Muslim we have to ask permission before we enter the house and Ibn Malik say yes please come in and the Prophet Muhammad sallallahu alaihi wasallam walk straight and offer prayers Allahu Akbar offer prayers finish prayers this is the place where Ibn Malik used it as a prayers room prayers place for him this isHow kind, how nice. So after I listened to Dr. Ben Rhodes, oh my goodness, I miss a lot of things. I have to work harder. And of course, my first duty is to write a sermon about the disciples. If I mention your name, it will be okay? No, serious, yes. Yeah, because people will ask, where do you take it from? I will tell them, I listen from Dr. Ben Rhodes. He's great. So you should follow him. And that is right. What is good, we have to follow. See? In Islam, we also have protection better than cure. That is in Surah Al-Baqarah, number 2, verse 195, and spend in the way of God, and do not throw yourself with your own hands into destruction. So we can prevent somehow the disabled. For example, we don't drink, drink don't drive, drive don't drink, drive don't drink, no, drink
Don't drive. That's right. Okay. Well, in Thailand, I'm confusing. Sometimes they say, what? How police? You cannot arrest me. What? I drive, don't drink. I drink and I drive sometime. too much. This is so we can protect ourselves. เราสามารถป้องกันตัวเองได้ครับในกุรอานบอกว่าอย่าได้ใช้จ่ายไปในทางที่ทำให้สู่เจ้ามอดไหม้หรือว่าไปในทางที่ล่มสลายนั่นก็คือถ้าเราไม่เอาตังค์ไปซื้อเหล้าซื้อยาเสพติดเนี่ยเราก็ได้เปราะหนึ่งนะก็ไม่เกิดอุบัติเหตุไม่ทำให้เกิดความเสียหายเกิดขึ้นใช่ไหมครับอย่างที่เราเห็นข่าวนะก็ขับรถกันแรงๆ Mercedes Benz 260 km 260 km an hour and with the accidents many people were killed or become more disabled another case BMW last night two nights ago is horrible so the father should not buy expensive cars for their son พ่อไม่ควรซื้อรถแพงๆให้ลูกถ้ารู้ว่าลูกมันห่ามขับจักรยาน mountain bike ขับจักรยาน mountain bike is enough not Mercedes Benz or BMW my goodness or if you want to buy cars for your son hire a chauffeur yeah hire a chauffeur that's bestand one thing last thing I would like to share with you the prophet Muhammad sallallahu alaihi wasallam teach us this verily God does not look at your bodies nor at your faces but he look at your hearts God does not look at our body because he looks at our hearts therefore if we are disabled it's fineWe can say prayers. I seen in the YouTube some boys very disabled. He walked to the masjid 5 times a day. I've seen old man blind. He held the rope from his house and walk, you know, hold the rope tight and walk until he reached the masjid 5 times a day. There's no problem. And in Surah Hujurat 49 verse number 11, O you who have believed, let not a people...ridicule another people perhaps they may be better than them nor let woman ridicule women perhaps they may be better than them and do not insult one another do not call each other by offensive nicknames พระเจ้าตรัสอันนี้ผู้ศรัทธาทั้งหลายอย่าไปล้อเลียนคนอื่นเขาเพราะพวกเขาอาจจะดีกว่าท่านไปล้อเขาว่าไอ้เป๋อ่ะเขาละหมาดครบอ่ะเราเสร็จนะบอกให้เพราะฉะนั้นมุสลิมนี่ไปล้อเขาไม่ได้นะไม่ใช่หลักการอิสลามเพราะฉะนั้นเพื่อนๆถ้ามีใครเป็นเพื่อนที่เป็นมุสลิมแล้วมันล้อนะบอกอิหม่ามเดี๋ยวจัดการให้ไม่ได้เลยผู้หญิงเป็นล้อผู้ชายก็ไม่ได้ผู้ชายล้อผู้ชายด้วยกันก็ไม่ได้เรียกนิกเนมก็ไม่ได้เห็นป่ะไปเจอนี่ไอ้ใบ้ไม่ได้บาปครับนี่พระเจ้าสั่งไว้พระดำรัสพระเจ้าเป็นจริงเสมอล้อเล่นไม่ได้ใช่ไหมเขาบอกไม่เรียกไอ้ใบเรียกคุณใบได้ไหมนั่นก็ไม่ได้ ไม่ถูกต้องไม่ถูกต้องนะครับก็บอกว่าอีกพอนะครับ จบแล้วครับ Thank you Imam Thanalat for your perspectives and for helping us laugh this evening laughter is a wonderful cure for many things ครับขอบคุณอิหม่ามท่านอารัตมากๆนะครับที่ได้แบ่งปันความคิดความเข้าใจแล้วก็เสียงหัวเราะให้กับเราด้วยนะครับก็เป็นสิ่งที่ดีสำหรับจิตใจของเรา and friends if you're like me feel like I've been drinking from a fire hydrant tonight of the wisdom the knowledge and so many things that have been sharedwith us this eveningพี่น้องครับก็ไม่รู้สึกเหมือนกับอาจารย์โจหรือเปล่านะครับในภาษาอังกฤษเหมือนกับดื่มน้ําจากที่ฉีดน้ําของรถดับเพลิงครับได้เรียนรู้หลายสิ่งหลายอย่างมากมายในค่ําคืนวันนี้ What I'd like to do now is switch to a time where you can ask some questions. We've heard a lot this evening. We've not had a lot of time to process,
But what might be some thoughts or comments you would have for a panelist this evening? ครับตอนนี้ก็อยากมีโอกาสเปิดโอกาสให้มีโอกาสถามคําถามจากที่ผู้มาร่วมในวันนี้นะครับ Imam Thanalat is just taking a slight break. He'll be back shortly, but while we're waiting, maybe building a little bit on his theme tonight, I'm curious for you, Dr. Rhodes, and you, Prat Mahabun Choi, what might have you all heard from each other this evening as you even reflect on your own faith perspective, your own understanding, as you understand our theme for this evening? Maybe different ways that now you're looking at life differently, the way you're looking at disabilities, the way you're looking at your faith differently. ครับไม่ทราบว่าอาจารย์เบนนะครับหรือว่าพระมหาบุญช่วยมีอะไรที่จะเพิ่มเติมจากการที่ได้ฟังท่านอื่นบรรยายบ้างหรือไม่ So I appreciated hearing about the different descriptions of disability from a Buddhist perspective. ครับก็รู้สึกว่าชื่นชมที่ได้ฟังนะครับลักษณะความพิการหลายอย่างที่พูดถึงในพุทธศาสนา and I had wondered because oftentimes I have heard descriptions of Buddhist perspectives on disability and I wasn't quite sure if it was a fair report ก็บ่อยครั้งที่ได้อ่านคําสอนของพุทธศาสนาเกี่ยวข้องกับความพิการก็ไม่แน่ใจว่าสิ่งที่ได้อ่านน่ะถูกต้องหรือไม่ So I suppose for me as I was listening to the description of causality of the responses or results of karma I was wondering is it the case that all disabilities or most disabilities are a result of karma or is that reading too much into that perspective is that too broad ครับก็เลยอยากจะเรียนถามพระมหาบุญช่วยว่าถ้ามีการพูดถึงว่าความพิการเนี่ยเป็นผลจากกรรมเนี่ย 100% หรือเปล่ามันเป็นอย่างนี้หรือไม่หรือว่าเป็นการพูดมากเกินกว่าที่พระไตรปิฎกสอนครับคือมันไม่ใช่แค่ความพิการนะมันทุกอย่างมันมาจากมันเป็นผลแห่งกรรมทั้งนั้นนะครับ It is not only disability that is the result of the law of karma but everything is the law from the law of karma ทีนี้เนี่ยมันก็อยู่ที่ว่าการเกิดสมมติว่าการเกิดมาพิการเนี่ยมันเป็นอะไรมันเป็นกรรมตรงไหนอย่างไรเนี่ยนะมันก็ไล่มาตั้งแต่ว่าเราไม่รู้ว่าเราได้ทำอะไรกับใครไว้เมื่อไรอย่างไรborn with disability is something that we do not knowWhen and where we are doing something wrong, that result of being born with disability. Because ในพุทธศาสนาเนี่ยเราพูดถึงชีวิตที่มันไม่ได้แค่มีชีวิตนี้เท่านั้นน่ะมันมีชีวิตก่อนหน้านี้อีกไม่รู้กี่ร้อยกี่หมื่นกี่พันกี่แสนกี่ล้านชีวิตที่เราเกิดมาแล้วก็บอกไม่ได้ว่าสองคนเนี่ยเคยเป็นพี่น้องกันไหมในอดีตชาติดูท่าจะเป็นนะเพราะบอกไม่ได้เพราะว่าเราเกิดตายเกิดตายอยู่ตลอดเวลาใช่ไหมครับเพราะฉะนั้นเนี่ยก็คืออาจารย์อธิบายได้เลยนะมันก็คือว่าเราบอกไม่ได้ว่าเคยเป็นพี่เป็นน้องเป็นพ่อเป็นแม่เป็นปู่เป็นย่าเป็นตาเป็นยายกันในชาติไหนเพราะมันเรียกว่าวงจรชีวิตของการเกิดการตายของเราเนี่ยมันยาวนานนะยาวนานมากนะครับอันนี้เป็นความเชื่อเนาะในทางพุทธศาสนานะครับเพราะฉะนั้นเนี่ยเราก็ไม่รู้ว่ากรรมที่เราทำเนี่ยหรือว่าการกระทำของเราเนี่ยในช่วงไหนเราทำอะไรกับใครอย่างไรนะแค่เราทำตอนเนี้ยนะเรายังลืมเลยอ่ะเมื่อปีที่แล้วเรายังลืมเลยว่าเราได้ทำอะไรกับใครไว้ทั้งดีและไม่ดีเพราะฉะนั้นเนี่ยมันบอกไม่ได้ว่าตัวผลแห่งกรรมเนี่ยมันจะให้ผลเมื่อไรอย่างไรมันขึ้นอยู่กับการเวลาอยู่กับความพร้อมอยู่กับเหตุกับปัจจัยหลายๆอย่างนะครับ
ก็คิดว่าถ้าเราเชื่อเรื่องกฎแห่งกรรมมันก็คือว่ามันดีมันคือดีไม่ดีมันคือไม่ดีก็มันก็เท่านี้ในแง่ของคําอธิบายเรื่องกฎแห่งกรรมนะก็คือว่าถ้าทําดีผลคือดีเนาะมันเหมือนกับปลูกเอาเมล็ดมะม่วงมาปลูกเนี่ยมันไม่ได้มะละกอนะใช่ไหมมันคือได้ต้นมะม่วงแล้วมันก็จะออกผลมันเป็นมะม่วงอันนี้ก็คือกฎปกติธรรมชาติธรรมดานะที่เป็นเรื่องของกฎธรรมชาตินะครับกฎแห่งกรรมก็เป็นทํานองเดียวกันกับที่ว่านี้ก็คือว่ามันปลูกอย่างไรก็คือได้อย่างนั้นอันนี้ก็คือหลักการโดยทั่วไปนะครับทีนี้การเกิดเป็นคนพิการหรือไม่พิการเนี่ยมันมาจากผลอะไรผลกฎแห่งมาจากผลแห่งกรรมหรือไม่ก็ตอบได้ว่ามันมาจากผลแห่งกรรมแน่นอน 100% แหละแต่ว่าเราในฐานะปุถุชนคนธรรมดาทั่วไปเนี่ยเราไม่สามารถที่จะระลึกไปหาได้ว่ามันเกิดจากผลแห่งการกระทำของเราเมื่อไหร่เราไม่มีศักยภาพที่จะย้อนกลับไปในอดีตชาติของเราอ่ะนะแต่ว่ามีบุคคลซึ่งสามารถที่จะย้อนไประลึกถึงอดีตชาติได้ก็มีพระพุทธเจ้ามีพระสาวกมีพระซึ่งครึ่งพระสาวกเองก็ไม่ได้ว่าทุกรูปทุกองค์จะสามารถระลึกชาติได้นะความการระลึกชาติย้อนหลังไปได้เนี่ยเป็นความสามารถเฉพาะตัวของบางท่านบางคนเท่านั้นนะครับก็ประมาณนี้สรุปภาษาอังกฤษสั้นๆสรุปไงดีI'm just to confirm that you know with disability or without disability is 100% from the law of karma the result of the action thatOn our good or bad deed in our past life. Since Buddhism believe in life after life, we do not know, you know, what we have done in the past, and it results now in our present life. So it is just, you know, a summary of the, your question. Yeah.Thank you. That was really helpful. ครับ ต้องขอบคุณพระอาจารย์ผู้ช่วยมากๆครับเป็นประโยชน์มากๆครับ To maybe pick up on your question, it reminds me of a story in the Gospel of John that Jesus is having an interaction with his disciples about a similar question. ซึ่งทำให้อาจารย์เบนคิดถึงเรื่องที่บันทึกไว้ในพระคัมภีร์ยอห์นครับซึ่งพระเยซูก็คุยกับสาวกแล้วก็ผู้ที่ติดตามพระองค์ So Jesus and his disciples are walking, and they come across a man who's been born blind.พระองค์ก็เดินไปพบผู้ชายคนหนึ่งที่เกิดมาเป็นคนตาบอด And his disciples have a question they're interested in the causality they ask did this man sin or did his parents because somebody must have sinned that's why he's born blind สาวกก็สงสัยว่าเอ๊ะเกิดขึ้นมาได้อย่างไรก็ถามพระเยซูว่าเอ๊ะเป็นเพราะว่าผู้ชายคนนี้ทําบาปหรือว่าพ่อแม่ของเขาทําบาปเขาเลยเกิดมาเป็นคนตาบอด And it's interesting because Jesus's response kind ofbreaks that causal link between sin and disability. แต่น่าสนใจว่าเมื่อพระเยซูตอบเนี่ยพระองค์เหมือนกับว่าทําให้สาวกเปลี่ยนวิธีคิดระหว่างการเชื่อมโยงว่าความพิการเนี่ยเกิดจากความบาป So it says neither this man sinned nor his parents but in order that the works of God might be displayed in this man พระเยซูก็ตอบว่าไม่ใช่ว่าผู้ชายคนนี้หรือพ่อแม่ของเขาที่ทําบาปแต่ว่าเพื่อให้พระสิริของพระเจ้าพระเกียรติของพระเจ้าเนี่ยปรากฏในชีวิตของเขา And the Greek's a little tricky to translate in that passage งั้นในภาษากรีกภาษาเดิมมันก็แปลข้อความตรงนี้ค่อนข้างยาก because it might mean that he's talking about the works of God are displayed by Jesus's miraculous healing of his blindness เพราะบางคนอาจจะเข้าใจว่าพระราชกิจของพระเจ้าที่จะเห็นในชีวิตของผู้ชายคนนี้อาจจะหมายถึงเดี๋ยวนะเดี๋ยวพระเยซูจะรักษาเขาให้หายOr it might be that the works of God are displayed by the way the community responds to this man. หรืออาจจะหมายถึงพระราชกิจของพระเจ้าที่สำแดงผ่านทางการที่ชุมชนได้ดูแลผู้ชายคนนั้น And
it's a long story, and we hear back and forth about how the man is healed, and then his neighbors don't recognize him because they had defined him by his disability. แล้วเรื่องราวบันทึกต่อไปว่าหลังจากผู้ชายคนนี้รับการรักษาคนก็จําเขาไม่ได้เพราะที่ผ่านมาก็เห็นเขาเป็นคนตาบอดตลอด And they think, well, you can't, are you the same person? Because you're not blind anymore, and we literally don't recognize you. คนก็ถามว่าเป็นคนตาบอดนั่นจริงหรือเปล่าว่าตอนนี้ไม่ตาบอดแล้วจําไม่ได้And John has fun with some ambiguity between the irony of spiritual sight and physical sight, and I mean, who has actually seen and identified people correctly in the story? และแน่นอนหลังจากนั้นก็มีการเปรียบเทียบในการเปรียบเทียบกันตาบอดฝ่ายจิตวิญญาณใครกันแน่ที่เป็นคนตาบอด So it's just interesting thinking about. I think it's a very common response to when we encounter disability to ask, you know, why.เพื่อนคิดว่าเป็นเรื่องปกติเมื่อเราพบกับความพิการคนส่วนใหญ่เขาจะถามคำถามว่าทำไม And it's interesting because I think we've heard different responses and different perspectives on it's an opportunity for God to do something that maybe we didn't expect แล้วเราก็เห็นมุมมองที่แตกต่างไปอย่างยกตัวอย่างเช่นว่าพระเจ้าจะทำบางสิ่งบางอย่างที่เราไม่คาดคิดมาก่อน Or to think about you know, ways that maybe you work through that or respond to it in different ways หรือว่าวิธีการที่จะตอบสนองที่หลากหลายSo I just found that really helpful. So thanks for sharing. ฉันก็รู้สึกว่าเป็นประโยชน์มากจึงขอขอบคุณทั้งสองท่านมากมากครับมีอีกนิดหนึ่งที่อยากจะพูดถึงเชื่อมโยงก็คือว่าถ้าถามว่าเอาพูดถึงเรื่องของการห้ามบวชหรือไม่ห้ามบวชเนี่ยนะเอาง่ายๆเลยนะว่าถ้าพระพุทธเจ้าอยู่ณวันนี้ซึ่งมีความเจริญก้าวหน้าทางการแพทย์มือขาดบวชไม่ได้สมมุติเงี้ยนะหูจมูกแหว่งหูขาดแล้วณวันนี้เนี่ยมันต่อได้อ่ะนึกออกมั้ยหรือความพิการที่ถูกจัดการเรียบร้อยเนี่ยคําถามก็คือว่ามันยังจะเป็นคนพิการอยู่มั้ยยังจะอะไรอยู่มั้ยที่จะเป็นเรื่องต้องห้ามอะไรเหล่านี้เป็นต้นนะซึ่งเรื่องนี้น่าสนใจว่าคือถ้าเราดูเจตนารมณ์เนี่ยความเชื่อก็คือว่าพระพุทธเจ้าน่าจะอนุญาตอะไรเงี้ยนะอธิบายไงดีพระมหาบุญเชิญ said that going back to the issue of Buddhist ordination that the Buddha prevent or didn't allow those people with disability to be ordained and พระมหาบุญเชิญ said that if the Buddha were to alive today he believed that the Buddha will allow this thing because people with disability today with technology and advance in medical they can be function they can do as a monk supposed to do so Pramaha Bunchoy believes so it's a context of time and so the real he believed that real motive of the Buddha is not to despise people with disability but just think that they cannot function well in that time but today it should be acceptable พูดนะคะเมื่อวานก็ได้ถามไปด้วยแล้วก็อาจารย์เบนไปแล้วแต่ว่าวันนี้ก็ต้องขอบพระคุณมากนะคะเพราะว่าได้ความรู้มากเช่นกันนะคะอยากจะขออนุญาตแลกเปลี่ยนนะคะในมุมมองนะคะหรือว่า different perspective นะคะในเรื่องประเด็นของการพูดถึงความพิการในศาสนานะคะเพราะว่าเมื่อสักครู่เนี่ยคือจริงๆด้วยเมื่อวานได้บอกไปแล้วว่าทำงานกับคนพิการมาเกือบ20ปีนะคะแล้วก็ตัวเองก็มีความพิการอยู่นะคะซึ่งมุมมองที่อยากจะแลกเปลี่ยนก็คือว่าตอบปรากฏการณ์นะคะแม้กระทั่งเราอยากจะพอตัวเองเป็นพุทธด้วยนะคะก็เลยจะขออนุญาตพูดในส่วนของพุทธว่าแม้กระทั่งคำสอนเนี่ยที่จะสอนกลุ่มคนนะคะในสังคมเองในทางศาสนาพุทธเราก็ยังแบ่งคนออกเป็นเหมือนบัวสี่เหล่าใช่ไหมคะทีนี้ข้อสังเกตที่อยากจะแลกเปลี่ยนก็คือว่าปรากฏการณ์ที่การกล่าวถึงหรือว่าเปรียบเทียบนะคะจริงๆเข้าใจว่าเป็นการเปรียบเทียบแล้วก็อุปมาอุปไมยในเรื่องของการที่อย่างเช่นคนตาบอดนะคะหมายถึงการมืดบอดทางปัญญานะคะแต่ว่าอยากจะบอกว่าปรากฏการณ์เนี่ยมันมีผลกระทบมาก
นะคะต่อชีวิตของคนที่มีความพิการนะคะซึ่งเราต้องบอกว่าเป็น person experience disability นะคะเพราะว่าสุดท้ายแล้วเนี่ยเวลาที่คนพิการเนี่ยค่ะเขาเวลาที่เขา suffer เนี่ยบางทีมันไม่ได้ suffer จากกระบวนการที่เขามีความพิการนะคะแต่มันถูกความ suffer จากสังคมด้วยวิธีคิดของคนในสังคมเพราะว่าผู้คนที่เข้าใจในเรื่องของประเด็นความพิการเนี่ย อาจจะไม่ได้เข้าใจค่ะว่านี่คือการอุปมาอุปไมยหรือเปรียบเทียบนะคะแต่กำลังมองว่ามันจะมีภาพเหมารวมหรือสเตอริโอไทป์นะคะที่มองว่าเมื่อคุณมี disability แล้วมันมองถึงเรื่องของ biology ของคนนะคะว่าแล้วมันก็มีการสรุปเหมารวมว่ามันคือการที่ไม่มี abilityในการที่จะคิดหรือทำอะไรนะคะแต่ถามว่ามันมีผลสะท้อนยังไงนะคะในการที่คนพิการถึงได้รับการซัฟเฟอร์ตรงนี้นะคะก็จะสังเกตจากการสะท้อนที่กระบวนการหรือการที่คนในสังคมมีปฏิสัมพันธ์กับคนพิการนะคะซึ่งเมื่อวานที่ท่านอาจารย์เบนก็ได้พูดไปแล้วพูดถึงเรื่องของการที่ทำไมต้องมีกฎหมายคนพิการทำไมต้องมีอนุสัญญาว่าด้วยสิทธิคนพิการทำไมต้องมีนู่นนี่นั่นคือผลเหล่านี้มันเป็นผลสะท้อนที่เป็นต่อปรากฏการณ์ว่าสุดท้ายแล้วคนพิการเองเนี่ยก็ถูก discriminate ออกจากสังคม exclude ออกจากสังคมนะคะซึ่งตรงนี้เรามองว่ามันเป็นเรื่องที่เราคิดว่าโอเคในกระบวนการของการที่เราจะน้อมนำทำให้คนเนี่ยเป็นคนที่ดีแล้วก็มีคุณธรรมจริยธรรมศีลธรรมที่ดีในสังคมเป็นเรื่องที่ดีนะคะแต่ว่ามันเป็นปรากฏการณ์ที่เหมือนท่านอาจารย์เบนบอกว่าถ้าเราย้อนกลับไปเมื่อร้อยกว่าปีนั้นน่ะมันอาจจะไม่มีคำพูดว่าออทิสติกหรือว่านู่นนี่นั่นหรือว่าดาวซินโดรมอาจจะบอกว่าแค่สโลว์หรืออะไรก็แล้วแต่เนี่ยนะคะแต่ว่ามันสะท้อนว่าสุดท้ายแล้วเนี่ยมันเป็นปรากฏการณ์ที่มันสร้างเป็นโซเชียลคอนสตรักชันนะคะแล้วทำให้คนพิการเองเนี่ยจะต้องสตั๊กเกอร์อยู่ในชีวิตตรงนั้นนะคะอันนึงก็อีกประการนึงก็คือว่าปรากฏการณ์ตรงเนี้ยมันทำให้คือเนื่องจากทำงานกับคนพิการเยอะนะคะแล้วก็ทำในระดับทั้งเชียงจังหวัดแล้วก็ในระดับประเทศด้วยนะคะเราพบว่าเวลาที่เราในขณะนี้เนี่ยจากการประมาณการของตัวเลขของ UN พูดถึงว่าเรามีคนพิการเป็นกลุ่มคนชายขอบนะคะซึ่งมีเป็นกลุ่มคนที่มีจำนวนมากที่สุดในโลกนะคะเพราะประมาณ 10% ของประชากรโลกก็คือท่านไปเซิร์ชดูในข้อมูลได้ว่าในเว็บไซต์ว่าจะมีคนที่มีความพิการอยู่ประมาณ680ล้านคนทั่วโลกเพราะฉะนั้นกลุ่มคนเหล่านี้มันก็คนที่ไม่เข้าใจนะคะส่วนใหญ่แล้วคือว่าอย่างวันนี้เราโชคดีนะคะเพราะว่าเรามีท่านผู้นำทางจิตวิญญาณที่มีความเข้าใจแต่ว่าคนที่ในสังคมที่จะไม่มีความเข้าใจเนี่ยมันได้รับปรากฏการณ์ตรงนี้แล้วตัวคนพิการเองก็รู้สึกว่าตัวเองเนี่ยครอบครัวมักจะอย่างหลายครอบครัวที่เราไปทำงานในชนบทเนี่ยเขาก็จะรู้สึกว่าเขาจะต้องจำยอมเพราะว่านี่มันคือผลพวงของการกระทำบางสิ่งบางอย่างนะคะอันนี้ก็เป็นปรากฏการณ์ที่อยากจะแชร์ในอีกมุมมองหนึ่งนะคะว่าบางทีมันก็เป็นปรากฏการณ์ที่เราอาจจะต้องไม่แน่ใจนะคะว่ามันเราคิดว่ามันคำถามที่เป็นสิ่งที่เราอยากจะแชร์เพื่อที่จะให้สังคมได้ตระหนักนะคะเพราะว่าเราเชื่อว่าจริงๆแล้วมีหลายครั้งที่แม้กระทั่งตัวเองที่ทำงานกับคนในชุมชนเนี่ยทุกคนก็จะบอกว่าไม่กล้าที่จะมาพูดคุยหรือเสวนาหรือปฏิสัมพันธ์กับคนพิการไม่กล้าที่แม้กระทั่งจะจับกายอุปกรณ์ของคนพิการนะคะเรามีกระบวนการที่เราไปทำงานกับคนเนี่ยแล้วให้เขาทำโปรแกรมซิมูเลชันนะคะจำลองเป็นคนตาบอดหรืออะไรปรากฏว่าคนไม่กล้าจับค่ะเพราะเขากลัวว่าเดี๋ยวเขาจะตาบอดเดี๋ยวเขาจะต้องมานั่งวีลแชร์อันนี้มันสะท้อนว่ามันมีมุมมองว่าเป็นคนบาปแล้วตัวเองจะได้ไปรับความบาปนั้นมาด้วยหรือเปล่านะคะก็อาจจะเป็นอีกมุมมองนึงที่อยากจะแชร์ในตรงนี้นะคะขอบคุณค่ะTo summarize, the speaker mentioned that because she works with a lot of people with disability, so there are two points. First point is that when we have some religious teaching concerning like a parable or metaphor on to teach a spiritual truth, but we use disability terms, sometimes it causes
pain for people with disability. So that's the first observation. Because sometimes people don't understand, and so it makes disability looks bad. That's the first point. Second point is that she interestingly point out that we should create awareness in society too, because in our society, people with disability is marginalized. So we should be able to promote, and she's glad that leaders of religious leaders are here, and we should help one another to promote better understanding and better attitude toward people with disability. Well, my friends, it's been an honor to have you here with us for these 2 days. ในเวลานี้นะครับอาจารย์โจก็อยากจะสรุปว่าเป็นเกียรติแล้วก็เป็นสิทธิพิเศษที่มีวิทยากรทั้ง3ท่านที่มาอยู่กับเราทั้งเมื่อคืนแล้วก็ในค่ำคืนวันนี้ The topic of disabilities is something that's part of all of us and our lives here. แท้จริงแล้วเรื่องของความพิการมันเป็นส่วนหนึ่งของชีวิตของเราทุกคนในวันนี้ And yet probably for many of us in this room it's not something that we hold in front of us on a day-to-day basis. และจริงแล้วหลายๆคนในพวกเราเราเองก็เป็นสิ่งที่เกี่ยวข้องกับเรื่องนี้ในชีวิตประจำวันของเราด้วย But yet, where you have challenged us this evening is to really, we need to begin to understand the world around us from a different perspective on the elephant. แต่วิทยากรทั้ง3ท่านก็ช่วยให้เราเองเข้าใจว่าเราควรจะเรียนรู้ที่จะมองโลกของเราเนี่ยจากมุมมองใหม่ๆด้วย Because our reality hasn't changed.But our perspectives need to. เพราะว่าความจริงอาจจะไม่เปลี่ยนแต่ว่ามุมมองของเราเนี่ยต้องเปลี่ยนแปลง So thank you for bringing that. Thank you for sharing that from your religious, your faith perspectives. And my hope is that what you've shared with us, we can carry forward and live transformed lives. ขอบคุณวิทยากรทั้ง3ท่านที่ได้แบ่งปันจากพื้นฐานศาสนาของแต่ละท่านและเราหวังเป็นอย่างยิ่งว่าพวกเราทุกคนที่ได้เรียนรู้เนี่ยจะนำสิ่งเหล่านี้ไปแล้วก็สร้างการเปลี่ยนแปลงทั้งในชีวิตของเราและผู้อื่น ขอบคุณพระมหาบุญช่วยมากๆครับที่ได้แบ่งปันมองความเข้าใจทางพุทธเทศนะครับและได้แบ่งปันกับเราAnd sisters and brothers, thank you once again for coming out both last night and tonight. And I pray God's blessing as you go forward. And we look forward to connecting with you next year for Sinclair Thompson lectures. ขอบคุณทุกท่านนะครับที่ได้มาร่วมการสัมมนาเมื่อวานและวันนี้และขอพระเจ้าอวยพรทุกท่านในการเดินทางกลับและหวังเป็นอย่างยิ่งว่าท่านจะมาร่วมการบรรยาย Sinclair Thompson ครั้งต่อไปด้วยนะครับ